দিনমজুর বাবার একমাত্র মেয়ে, হাডো দুইটা ছিদ্র, বাল্ব দুর্বল, লাঞ্চো পানি, এছাড়া আরও ছয়টা সমস্যা। আর একমাত্র মেয়েরে বাঁচাইবার লাগিন দিনমজুর বাবা আইজ দিশেহারা। দেশবাসীর গেছে আকুতি মিনতি কররা, মানবিক মানবতার ফেরিওয়ালা ভাইদের কাছে চাইরা, প্রবাসী ভাই বইনন্তর গেছে চাইরা, দেশর মানুষ যারার আছে আল্লাহ তাআলায় দিছইন তারার গেছে আল্লাহর ওয়াস্তে চাইরা, তাইনর চিকিৎসা করাইবার মতন সামর্থ্য নাই। দর্শক, আমি কিন্তু আপনারার দরবারো আপনারার গেছে অনেক সময় কই, দান করতে প্রয়োজন নয় খুব বেশি ধন, আর দান করতে প্রয়োজন হয় সুন্দর কিছু মন। আল্লাহ তাআলায় বালা কাজ সবরে করার তৌফিক দেইন না, বালা কাজ দেখার তৌফিক আল্লায় সবরে দেইন না। আমি গরিবরে আল্লায় তৌফিক দিছইন একজনর পাশে দাঁড়াইতাম, আপনারে আল্লাহ তাআলায় তৌফিক দিছইন আমার ভিডিওটা আপনে দেখতা। আমি লাইভর শুরুর দিকে সবর গেছে আল্লাহর ওয়াস্তে জুরাতে শেয়ার চাইয়ার। আপনে যদি আর কিচ্ছু পারইন না, একটা শেয়ার করউক্কা। এমন অইতো পারে আপনার একটা শেয়ারর কারণে আপনার বন্ধু বান্ধব অনেকে দেখবো, মানবতার ফেরিওয়ালা মানবিক ভাই বইনাইন্তে দেখবা, ই ছোট্ট বাইচ্চা উমামা, অউ বাইচ্চাটা 3.5 বছর বয়স, অউ বাবার একমাত্র মেয়ে, উমামা নাম, 3 বছর 5 মাস বয়স। একটা বাইচ্চার নয়টা সমস্যা, বাল্বো দুইটা ছিদ্র, আমি দেখাইতাম পারমু, সব রিপোর্ট আমার সামনে। বাল্বো দুইটা ছিদ্র, হাডো দুইটা ছিদ্র, বাল্ব দুর্বল, লাঞ্চো পানি, এছাড়া আরও অনেক সমস্যা। ডাক্তরে রিপোর্ট নিয়া সিলেট চিকিৎসা অইতো নায়, তারা কইয়া দিছইন হার্ট ফাউন্ডেশন ঢাকাত যাইতা। চিকিৎসার লাগিন দরকার প্রচুর টেকা, 4 থেকে 5 লাখ। যে মানুষটার ঘরো 4 থেকে 5 হাজারটা টেকা বর্তমানে নাই, ইলা অবস্থা। এলাকাবাসীর সহযোগিতা চাইরা। আমার কোম্পানীগঞ্জর অনেক ভাই লন্ডন আছইন, আমেরিকা আছইন, কানাডা আছইন, ফ্রান্স আছইন, ইতালি আছইন, সৌদি আরব, দুবাই, মালয়েশিয়া, কাতার, কুয়েত, বাহরাইন, অনেক দেশো আছইন। আল্লাহ তাআলায় আপনারারে বালা রাখছইন। আমার সিলেটি ভাই বইনাইন বিশ্বর অনেক দেশো আছইন, টেকনাফ, তেতুলিয়া, রূপসা, পাথুরিয়া, অনেক জাগার আমার বাংলার মুসলমান ভাই বইনাইন আছইন, ব্যবসায়ী ভাই বইনাইন আছইন। আল্লাহ তাআলায় আপনারারে অনেক বালা রাখছইন। দিন শেষে 1000 টেকা গনরা, দিন শেষে লাখ টেকা গনরা, ই বাবার চকুর পানির দিকে একটা বার তাকাউক্কা। তাইন নিজেও কানে কম শুনইন, নিজেও একজন রুগী। আর মেয়েটারে লইয়া খুব একটা বেফানায় আছইন। 3-4 দিন ধরি ইনবক্সো কান্দিরা, "নুমান ভাই আও, নুমান ভাই আও।" আসলে আমার কুনু শক্তি নাই, আমার দেওয়ার মতন কুন্তা নাই। আমি শুধু কইতাম পারমু, আমি শুধু আপনারার গেছে কইতাম পারমু, আপনারার গেছে চাইতাম পারমু, আল্লাহ তাআলার গেছে চাইতাম পারমু। আমি উপরওয়ালার গেছে দয়া চাইয়ার, উপরওয়ালার মায়া চাইয়ার, মহান পাক রাব্বুল আলামিন যেন ই ভাইটার, ই বাইচ্চাটারে, একমাত্র মেয়েরে বালা রাখইন, সুস্থ করিয়া দেইন আপনারার সহযোগিতায়। আসলে রে বা, আমার ভিডিও অনেক মানষে দেখবা, তাকাইন একটা বার মানুষটার দিকে। আপনার মেয়ের কিতা অইছে ভাই? ভাই, আমার মেয়ে যাবত 2022 থেকে, আমার মেয়ের জন্মগত হার্টর সমস্যা, হার্টর দুইটা ছিদ্র আর লাঞ্জর সমস্যা, আর দুইটা বাল্বর সমস্যা। আর কাইয়ুম সাহেবের কাছে ইবনে সিনা হাসপাতালো লইয়া যাওয়ার পরে তাইনে পরীক্ষা দেওয়ার পরে রোগ ধরা পড়ছে, পরে তাই 10-20 হাজার টেকা করি জমাই, 10 হাজার 20 হাজার করি জমাই জমাই আমি না চিকিৎসা করাইছি। সিলেট কুনু জাগাত আমার মেয়ের চিকিৎসাটা করতে সিলেট কুনু জাগাত করাইতা পারছইন না? উসমানীত দেখাইছি, মাউন্ট এডোরাত দেখাইছি, নর্থ ইস্ট মেডিকেলো দেখাইছি, শেষ পর্যন্ত হার্ট ফাউন্ডেশনো দেখাইছি। পরে কিতা অইলো? পরে সব রিপোর্ট দেখার পরে ডাক্তার সাহেবরা তারা কইরা যে ঠিক বাচ্চার চিকিৎসাটা সার্জারি, সার্জারি চিকিৎসা সিলেটের মধ্যে নাই, বাচ্চারে ঢাকাত লইয়া যাওয়া লাগবো, কমপক্ষে 4 থেকে 5 লাখ টেকা লাগবো চিকিৎসার জন্য, বাচ্চার অপারেশন লাগবো। তুমার গেছে কত টেকা আছে? কি অবস্থা তুমার ভাই? পারবায় নি নিজে কি চিকিৎসা করাইতায়? আমার কাছে যে, আমার যে সামর্থ্য আছিল, আমার কাছে যা টেকা আছিল আমি চিকিৎসা করিয়া শেষ করিলছি। বর্তমানে আমার কাছে কিছু টেকাও নাই যে আমার বাচ্চারে আমি চিকিৎসা করাইতাম। কিতা কাজ করইন আপনে? কিতা করইন? আমি পাত্তর ভাঙ্গি আর যে সময় যেটা পাই ওটাও করি, পাত্তর ভাঙ্গি আর বারকি বাই। বারকি বাইন, পাত্তর ভাঙ্গইন। ছেলে মেয়ে কয়জন? আমার ওই একমাত্র মেয়ে, আমার আর কুনু দ্বিতীয় মেয়ে না। মেয়েটারে আপনে সুস্থ করতা চাইরা। আসলে ই বাবার দিকে যদি তাকাইন, তে বুঝতা পারবা। আসলে বাবা মায়, সব বাবা মায় চায় তার বুকের মানিক রতনরে বুকে রাখতা। ই বাবায়ও চাইরা তাইনর মেয়েরে কুলে রাখতা, ই মায়ও চাইরা, পিছন থেকে কান্দিরা। আসলে পর্দার দিকটা খেয়াল করি আমি মারে সামনে আনছি না, মায়ও কিন্তু কান্দিরা। একমাত্র মেয়ে, 3 বছর 5 মাস বয়স, নাম উমামা। রিপোর্ট আছে, রিপোর্ট আপনারা তাকাইলে দেখতা পারবা। কেউ যদি সরাসরি আইয়াও, সরাসরি আইয়াও যদি যাচাই বাছাই করতা চাইন যে মেয়েটার সমস্যা, সব রিপোর্টগুলো আছে, ইবনে সিনা সহ উসমানী যত জায়গাত গেছইন, সব রিপোর্টগুলো আছে, সব সমস্যাগুলো দেখা যায়, হার্টর দুইটা ছিদ্র দেখা যায়, ডাইরেক্ট দুইটা ছিদ্র দেখা যায়। জানি না আমি ক্যামেরা দি দেখাইতাম পারমু কিনা, ওখানো দেখো দুইটা ছিদ্র দেখা যায় ডাইরেক্ট। ভাল্ব দুর্বল, লাঞ্চো পানি, ছোট্ট একটা মেয়ে, এই মেয়েটা কিন্তু যন্ত্রণায় কাতর। যেবেলা ছবি দেখাইছইন, আমার বুকটা, আমার মনটা আর বঞ্চিছে না। কইছি, "ভাই, আপনার গেছে আমি আইমু, জানি না কোন দিন আইমু, আইমু।" আজকে আমার সাথে এই এলাকার কয়েক ভাইয়ে যোগাযোগ করছইন, বিশেষ করে হারুন ভাই, আমার স্নেহের তাজুল ভাই, যারা আছইন, এমনকি এই এলাকার অনেক ভাইয়াইন্তে যোগাযোগ করছইন, জালাল ভাইও যোগাযোগ করছইন। তো সব মিলিয়া অইলো, আমি জানি না কিতা করতাম পারমু, তুমি আমি আপনারার দরবারো, আমি অতটুকু জানি, আমি আপনারার দরবারো কইতাম পারমু, দেশবাসীর গেছে কইতাম পারমু। আসলে রে বা, বেশ টেকা নাই। এমনও ভাইয়াইন তো 80 হাজার টেকা নি? ও, 80 হাজার টেকা চলে। আমি জানমু আসলে এলাকাবাসীর একটা খেলার সংগঠন আছে, যারা ও খেলাপ্রেমী ভাইয়েরা বিভিন্ন মানবিক ভাইয়াইন্তর গেছ তনে তুরা তুরা করি তুলিয়া প্রায় 80 হাজারটা টেকা দিলাইছইন। আর দরকার যদি 4 লাখ টেকা লাগে, 3 লাখ 20 হাজার টেকা, আর যদি 5 লাখ টেকা লাগে, তে 4 লাখ 20 হাজারটা টেকা। আমার ভিডিও লাখ লাখ মানুষে দেখইন রে বা, আপনারা যদি আমারে ভালোবাসইন, ই ভিডিওটা শেয়ার করইন, অউ ভিডিওটাও কিন্তু এমন অইতো পারে হাজার হাজার মানুষ দেখার পরে লক্ষ মানুষ, লক্ষাধিক মানুষ ক্রস করিয়া লক্ষ লক্ষ মানুষে দেখবা। মাত্র 400 জন মানুষে যদি 1000 টেকা করি দেইন, ই বাবায় 4 লাখটা টেকা পাইলিবা। যদি 800 জন মানুষে, মাত্র 800 জন মানুষে 500 করি দেইন, ই বাবায় কিন্তু উনার মেয়ের চিকিৎসা করাইলিবা। আমি চাইয়ার রে বা, আমি আল্লাহর ওয়াস্তে ই মেয়ের লাগিন, ও বাবার লাগিন, ও মার দিকে তাকাইয়া আমি আপনারার গেছে চাইয়ার, আমার কোম্পানীগঞ্জর প্রবাসী ভাইয়াইন্তর গেছে চাইয়ার, সিলেট সদর, বিশ্বনাথ, গোয়াইনঘাট, জৈন্তাপুর, এছাড়া কিন্তু হবিগঞ্জ, জকিগঞ্জ, নবীগঞ্জ, সুনামগঞ্জ, সুনামগঞ্জর জাউয়া, যত জাগার ভাইয়াইন্তে আমার ভিডিও দেখইন। এছাড়া কিন্তু আটটা বিভাগ, বাংলাদেশর যে বিভাগ তনে দেখইন, বাংলার যে প্রান্ত তনে দেখইন, বিশ্বর যে দেশ তনে দেখইন, মানবিক ভাই, প্রবাসী ভাই, আসলে আমি আপনারারে রেসপেক্ট করি, আমার দুই ভাইও প্রবাসী। আপনারা চাইলে ই বাবায় ই মেয়েরে চিকিৎসা করাইতে পারবা। আর চিকিৎসা করানির লাগিন আশা করা যায় আর কুন্তা করা লাগতো নায় রে বা। আমি মানবিক কাজ করি শুধু আপনারার ভালোবাসায়, আমার নিজর কুনু সাধ্য নাই, আমি আপনারার দরবারো তুলিয়া রাখি। আমি ক্যাপশনো বিকাশ নাম্বার দিছি তানর, তানর নাম বদরুল, তাইন দিনমজুর মানুষ, পাত্তর ভাঙ্গন বেলচা বাইন। আপনারা জানইন দীর্ঘদিন ধরি সিলেটর কোম্পানীগঞ্জর পাথর কোয়ারি বন্ধ, বিশ্বের সর্ববৃহৎ পাথর কোয়ারি। যদি পাথর কোয়ারি খোলা থাকতো হয়তো পাথর কোয়ারির বায় গেলে গাতায় গাতায় প্রচুর টেকা পাইলা অনে, ই টেকা দি হয়তো চিকিৎসা করাইলা অনে। পাথর কোয়ারি বন্ধ থাকায় মানুষজনে কুনুমতে খাইরা, ই অবস্থা কোম্পানীগঞ্জবাসীর। তারপরেও কোম্পানীগঞ্জবাসীর গেছে আমি চাইয়ার আপনারা ই বাবার দিকে একটা বার তাকাউক্কা। এমন অইতো পারে ই মেয়েরে আপনে সহযোগিতা করলে, ই বাবারে সহযোগিতা করলে, অউ সহযোগিতার কারণে আল্লায় আপনারে আমারে অনাগত কুনু বিপদ তনে বাঁচাইলিবা। এমনও তো অইতো পারতো, এমনও তো অইতো পারে যে আমি নুমান সিলেটর কোম্পানীগঞ্জর পূর্ব ইসলামপুরর, সিলেটর কোম্পানীগঞ্জর পূর্ব ইসলামপুরর দক্ষিণ কলাবাড়ি গ্রামো আছি। উনার নাম বদরুল, দিনমজুর মানুষ, উনার মেয়ে উমামা, অউ বাবা, অউ মেয়ে। আমি কোম্পানীগঞ্জর, সিলেটর কোম্পানীগঞ্জর পূর্ব ইসলামপুরর দক্ষিণ কলাবাড়ি আছি, অউ গ্রামর বাসিন্দা, অউ বাবা, অউ মেয়ে, অউ মেয়ের সমস্যা। ছোট্ট একটা মেয়ে, আসলে মেয়েটা যদি জানতো তার এত সমস্যা, তাইলে এমনিতেই মেয়েটা শেষ অইগেতো। আপনে একবার চিন্তা করউক্কা, আপনার আমার আত্মীয় স্বজন যারা অসুস্থ অয়, আপনে আমি যখন অসুস্থ অই, তখন যখন মরণর কথা মনো অয়, তখন কেমন লাগে? এমনিতেই আমরা দুর্বল অই যাই। ছোট্ট একটা মেয়ে, মেয়ের নয়টা সমস্যা, আল্লাহ তাআলায় অউ মেয়েটারে অত ভালা রাখছইন। আপনারা আমি, আপনে আমি, আমরা সবে যদি সহযোগিতা করি, ই ভিডিওটা শেয়ার করি, যারার দান করার মতন নসিহত আছে, দান করার মতন অবস্থা আছে, আমরা যদি দান করি, তাহলে হয়তো ই মেয়েটার চিকিৎসা অইবো রে বা। বেশি না, 400-500 মানুষে যদি আমরা 1000 টেকা করি দেই, আমার ভিডিওটা যদি লক্ষ মানুষে দেখইন, সবর সহযোগিতা, সবর সহযোগিতা দরকার। আমরা 20 টেকা, 50 টেকা, 100 টেকা, 500 টেকা, 1000 টেকা, যে যেত পারি রে বা, আল্লাহর ওয়াস্তে, মুক্ত হস্তে দান করি রে বা, ই মেয়েটার দিকে তাকাইয়া। আম্মু, তুমার নাম কিতা? নাম কিতা তুমার? উমামা। হ্যাঁ? নাম কিতা চাচুরে কও চাই, নাম কিতা তুমার? 3 বছর 5 মাস বয়স, ক্যামেরার সামনে, আশপাশে অনেক মানুষ, হয়তো মেয়েটা ডরার না, মেয়েটা কথা কইলো অনে। আসলে আমি আপনারার গেছে চাইয়ার, আমি কিছু কমেন্ট পড়মু। কুনু ভাইয়াইন্তে যদি লাইভো সরাসরি দান করতে চাও, এখন আবারও জানাইমু, বিষয়টা ক্লিয়ার করমু, শুরুর দিকেও কইছি, আবারও কইমু। আমি সিলেটর কোম্পানীগঞ্জ, অর্থাৎ সিলেট বিভাগর সিলেট জেলার কোম্পানীগঞ্জ উপজেলার পূর্ব ইসলামপুরর দক্ষিণ কলাবাড়ি গ্রামো আছি। উনার নাম বদরুল, দিনমজুর মানুষ, পাথর ভাঙ্গন, বেলচা মারইন, বারকি বাইয়া পরিবার চালাইন, বিপদো পড়ি গেছইন, একমাত্র মেয়ের নয়টা সমস্যা, হার্টো দুইটা ছিদ্র, ভাল্ব দুর্বল, লাঞ্চো পানি, এছাড়া আরও সমস্যা। আসলে দিছি ইখানো, যে নাম্বার আমরা দিছি আপনার, একজনে পাঠাইছইন অলরেডি, এক ভাইয়ে কল দিছইন। ভাই, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। জি, লাউড দেওয়া লাগবো মনে হয়। হ্যালো, আসসালামু আলাইকুম। জি, জি, জি ভাই। কোন জাগা তনে ভাই আমরার লাইভটা দেখরা ভাই? জি, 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 কউক্কা। জি, অয় পার্সোনাল নম্বর ভাই। জি ভাই, জি। আচ্ছা ভাই, আসসালামু আলাইকুম। এক ভাই নাম্বার লাস্টে 2091, ভাইয়ে পরিচয় দিতা চাইরা না, কইরা ভাই আমি সামান্য দিমু। আসলে দান এমনভাবে করতায়, ডাইন আতে দিলে বাউ আতে খবর পাইতো নায়, আপনে দিলে পাড়াপড়শি জানতো নায়। নামাজ পড়িয়া যদি আমি নামাজ পড়িয়া আইছি, নামাজ পড়িয়া আইছি কয় হয়তো লোক দেখানোর নামাজ অইযিবো, লোক দেখানোর ইবাদত অইযিবো। শিন্নি দুইটা গরু দি জবো করিয়া কইন, যদি আমি দুই গরু দি শিন্নি সারা এলাকাত খাওয়াইছি, ফেসবুকো পোস্ট করইন, মানুষরে দেখাইন, আটি আটি কইন, মানুষর গেছে কইন, দুই গরু খাওয়াইলাম, কম অইছে নি, বেশি অইছে নি, হয়তো আল্লাহ তাআলা বেজার অইযিবা। হয়তো এক ভাইর প্রশংসা আমি কররাম, যদিও ভাই আমারে ধমক দিয়া কইছইন, আমি যে জাগাত নি কই দেনে, আমি যেখান কইছি ওখান কউক্কা, নাম্বার পার্সোনাল নি, আমি বেজার নায়, আমি ভাইর বায় খুশি, আমি আল্লাহ তাআলার গেছেও খুশি। আসলে ভাইয়ে পরিচয় দিতা চাইরা না, বা কইরা ভাই আমি সামান্য দিমু, তবে মেয়েটা অউ নি, অউ নাম্বার সঠিক নি। আমি আপনার গেছে আল্লাহর ওয়াস্তে চাইয়ার রে বা, আপনারা সরাসরি আপনে কল দেউক্কা, এখন আমি লাইভো আপনার লগে কথা কইমু, আপনারা দেইন। আমরা যদি মাত্র 400-500 জন মানুষে 1000 টেকা করি দেই, ই মেয়েটার মুখে হাসি ফুটবে, ই বাবার মুখে হাসি ফুটবে, ই মায়ার মুখে হাসি ফুটবে। এলাকাবাসী আপনার লাগিন দোয়া করবা, আপনারার লাগিন নমাজ পড়িয়া দোয়া করবা। ও ভাই, যদি আমার মানবিক ভাইয়াইন্তে তারার হালাল অর্থ তনে আপনারে দান করইন, আপনে খুশি অইবা নি রে বা ভাই? তারার লাগিন দোয়া করবা নি? আমি ইনশাআল্লাহ খুশি অইমু। নামাজ পড়িয়া দুই হাত তুলে দোয়া করমু। আপনে তারারে কিতা কইবা কইন চাইন? দেশি বিদেশি যত ভাইয়াইন্তে আমার ভিডিও দেখবা, তারারে কিতা কইবা আপনে? তারার গেছে কিলা চাইবা? ওদিকে চাইয়া, তারা দেখরা আপনারে, কইন। তারার গেছে কিতা চাওয়ার আছে? চাও, তুমি খুলিয়া কও। ভাই, আমার একমাত্র মেয়ে, আপনারা সবাই আমার মেয়েটারে সাহায্য করো, দুই হাত জোড় করে কইয়া। আমি আপনার কাছে নামাজ পড়ে সবার লাগি দোয়া করবো। আল্লাহ আপনারা ইয়া আল্লাহ, আল্লাহ, আমার আওয়া, আমার যাওয়া, আমরার কাম, আমরার কথারে আল্লাহ কবুল করো। ও ভাইটার জবানটারে কবুল করো। যদি আল্লায় কবুল করিলাইন, যদি আল্লাহ তাআলায় কবুল করিলাইন, ই মেয়েটা ভালা অইযিবো। আসলে আমি শুরুর দিকেও কইছি রে বা, ভালা কাজ দেখার তৌফিক আল্লায় সবরে দেইন না, ভালা কাজ করার তৌফিক আল্লায় সবরে দেইন না। ভালা কাজো শরিক অইতায় চাইবায়, কিন্তু আল্লায় যদি হুকুম করইন না, শরিক অইতায় পারতায় নায়। ভালা কুন্তা দেখতায় চাইবায়, কিন্তু আল্লায় হুকুম না করলে দেখতায় পারতায় নায়। অর্থাৎ আমার ভিডিওটা, আমরার ভিডিওটা, ই ছোট্ট মেয়ের ভিডিওটা, ই বাবার কান্দনটা যারা দেখরায়, অন্তত পক্ষে অখানতা বুঝিয়া নেউক্কা, আল্লাহ তাআলায় আপনারে দেখার লাগিন কবুল করছইন। আপনে ই ভালা কাজ না দেখিয়া তো এখন আপনে যাত্রা গানও দেখতা পারতা, ই ভালা কাজ না দেখিয়া তো আপনে অন্য কিছুও দেখতা পারতা। ই ভালা কাজর সময় না যাওয়ায় তো আপনে অন্য কুন্তাতো সময় যাওয়াইতা পারতা, কিন্তু আল্লায় আপনারে ভালা কাজর লাগিন, ভালা কাজ দেখার লাগিন হয়তো আল্লায় কবুল করিলছইন। আমি আপনারার গেছে শেয়ার চাইয়ার। আমি কোম্পানীগঞ্জ উপজেলার আপামর জনতা, গোয়াইনঘাট, জৈন্তাপুর, সিলেট সদর, বিশ্বনাথ, হবিগঞ্জ, জকিগঞ্জ, নবীগঞ্জ, সুনামগঞ্জ, আউয়া সহ যত এলাকার ভাইয়াইন আছইন, আমি সবর গেছে আল্লাহর ওয়াস্তে আমার ভিডিওটা শেয়ার চাইয়ার। আমি আল্লাহর ওয়াস্তে যত ভাইয়াইন্তে আমারে পছন্দ করইন, প্রাইম সিলেটরে পছন্দ করইন, আমরার নিউজ দেখইন, আমরারে বিভিন্ন তথ্য দেইন, আপনারারে আল্লাহ তাআলায় অনেক দিছইন রে বা। দিন শেষে, মাস শেষে 1000 টেকার এমবি ভরিলাইন, 1000 টেকার মিনিট ভরিলাইন। হয়তো 1000 টেকার মিনিট না ভরিয়া 500 টেকার মিনিট ভরবা, 1000 টেকার এমবি না ভরিয়া 500 টেকার এমবি ভরবা। দৈনিক 2000 এমবি না খাইয়া 1000 এমবি খাইবা, একজনর লগে 50 মিনিট না মাতিয়া 20 মিনিট মাতবা। হয়তো আপনে চলি যিতা পারবা, কিন্তু ই মেয়েটারে দান করলে ই মেয়েটা সারা জীবন বাঁচলে, ই মেয়েটা আপনারার উছিলায় বাঁচবো, আল্লাহ তাআলার দয়ায় বাঁচবো। ই বাবায় মুনাজাত পড়িয়া দোয়া করবা রে বা, আমরাও দোয়া করমু আপনারার লাইন। আল্লাহ, যত বান্দাইন্তে দান করবা আল্লাহ, তারার দানরে কবুল করো। আর আমি বিদেশি ভাইয়াইন্তর গেছে চাইয়ার, দেশি বিদেশি যত ভাইয়াইন্তে, যত বইনাইন্তে আমার ভিডিও দেখবা, সবর গেছে চাইয়ার। আমার এক ভাই 110 টেকা পাঠাইছইন, আলহামদুলিল্লাহ, আল্লাহ তাআলা তান দানরে কবুল করতা। জানি না কুন ভাইয়ে পাঠাইছইন, যত ভাইয়াইন্তেউ পাঠাইবা, জানি না এখন থাকি ই মেসেজগুলা আইছে নি। টাইম আমরা দেখতাম পারমু মনে হয়, কুন টাইমর মেসেজ কুনটা ভাই একটু দেখইন চাইন। যত ভাইয়াইন আমরার লগে আছইন, এখন যদি কুনু ভাইয়াইন্তে পাঠাইন, আমরা সরাসরি আপনারে জানাইতাম পারমু। আর এখন আইছে নি, না ইটা অন্য টাইমর? আপনে টাইমগুলো একটু দেখইন। আল্লাহ, আল্লাহ তাআলার গেছে লাখো কোটি শুকরিয়া। আসলে এতটুকু খুশি লাগের। আসলে বেশি আবেগপ্রবণ অইলে কথা কইতাম পারতাম না। এক ভাইয়ে 5000 টেকা পাঠাইছইন, উনার নাম্বার লাস্টে 7322। আসলে যদি ভাইয়ে ফোন করতা চাইতা, যোগাযোগ করিয়া কইতা চাইতা, হয়তো কইলা অনে, আমি তানর নাম্বার পুরা কইয়ার না। তাইন হয়তো চাইছইন, তানর দান একমাত্র আল্লাহ তাআলায় দেখতা, আর কেউ দেখতা না। এর লাগিন আমি ভাইর লাস্টর নাম্বার কইরাম, 7322। ও ভাই, আপনার 5000 টেকা পাইছি রে বা, আল্লায় আপনারে কবুল করউক্কা। এক ভাই লাস্টে রেমিটেন্স পাঠাইছইন। আপনারা জানইন যে রেমিটেন্স পাঠাইলে নাম্বার দেখা যায় না, 500 টেকা আইছে। আর এক ভাই 110 টেকা পাঠাইছইন, 5332। আর এক ভাইয়ে তো কল দিছইন, ভাইয়ে পাঠাইবা, আপনারা পাঠাইন রে বা। আমি একটু কমেন্ট আপনারার পড়তাম। ও ভাইয়াইন, আল্লাহর ওয়াস্তে দিলে কমতো নায় রে বা। 1000 টেকা নগদ আইছে নি? কোন ভাইয়ে দিছইন? ভাইর নাম কিতা? ওই এলাকার এক ভাই আমার কান্দা তনে লাইভ দেখরা, ভাইর নাম রহিম। ভাই 1000 টেকা দিছইন। আসলে একটা কথা আমি আগে কইছলাম, 500 জন মানুষে যদি আমরা 1000 টেকা করি দিলাই, 500 জন মানুষে যদি আমরা 1000 টেকা করি দিলাই, তাহলে কিন্তু 5 লাখ টেকা অইযায়। আর 5 লাখ টেকা অইলে কিন্তু ই বাবার ই কান্দন আল্লাহ তাআলায় কবুল করিলাইন, আপনারার দরবারেও কবুল অইযায়। ই বাইচ্চাটার হয়তো চিকিৎসা অইগেলে বাইচ্চাটা ভালা অইযিবো। ই বাইচ্চাটা বড় অওয়ার পরে এমনও অইতো পারে ই বাইচ্চাটার সারা আওলাইদে জানবো। আসলে ভাই, মানুষে দোয়া না করলে মানুষর আড়ে দোয়া করে, আড্ডিয়ে দোয়া করে। আপনে আমারে যদি এক বেলা খাবার খাইন, এক বেলা খাবার খাওয়ার কারণে আমার শরীলো যে রক্ত চলাচল করবো, আমি যে ভালা কাজ করমু, বিভিন্ন জাগাত যাইমু, আমি দোয়া না দিলে আমার দেহয় দোয়া দিবো। ই বাবার চকুর পানিয়ে কিতা কর, আপনারা একটা বার দেখউক্কা। বিভিন্ন জাগাত যাই রে বা, আসি মাতি, আপনারারে আনন্দ দেই, বিভিন্ন নিউজ করি, বিভিন্ন জাগাত যাই, বিভিন্ন বিষয় তুলিয়া ধরি। আমি আপনারার গেছে চাইতাম পারি না নি, আমি আপনারার গেছে কইতাম পারি না নি? বিভিন্ন জাগাত তনে কইন, "নুমান ভাই, আপনার কথা ভালা লাগে, আপনার ভিডিও ভালা লাগে, আপনারে আমি দেখতে পাই খালা।" আমি নিজরে দাবি করি না, অনেক ভাইয়ে আমারে কিন্তু মায়া করইন। আমি আপনারার গেছে চাইয়ার, বদরুল ভাইরে নায়, বদরুল ভাইয়ে খেলইন, অনেক ভাইয়ে তাইনর খেলাও কিন্তু দেখইন, খুব ভালা খেলা খেলইন, কামর পাশাপাশি খেলা খেলইন। তো আমার রহিম ভাই 1000 টেকা, ভাই 1000 টেকা দিছইন, তাইলে নগদ আমি 2000 টেকা পাইছি। একটু আপনারা, আমি কমেন্ট পড়তাম চাইরাম, আমি লাইভও ইনশাল্লাহ হিসাব করি যাইমু রে বা, আপনারা যেতা করবা। আর এলাকার মাইনষে যত সহযোগিতা করছইন, অখানও স্বীকার করিয়া যাইমু। আমি চাইয়ার আপনারার গেছে, আল্লাহর ওয়াস্তে চাইয়ার, সবে দিতা রে বা। যদি আপনার আমার দানে, আপনার আমার সহযোগিতায়, আপনার আমার শেয়ারে, আপনার আমার কমেন্টে আরক ভাইর মন গলি যায়, ই বাইচ্চাটার চিকিৎসা অইযায়, ই বাইচ্চাটা দোয়া দিবা রে বা। ই বাইচ্চাটা ছোট বাইচ্চা, বুঝের না, ডরার, আমার মাত কথা হুনিয়া ডরার। কিন্তু আমি আপনারার গেছে না কইয়া পারিয়ার না, আপনারার গেছে আমি কইয়ার। আমি সরাসরি লাইভও যাইমু, একটু কমেন্ট করমু। আপনারা যত ভাই কিন্তু কমেন্ট কররা, প্রাইম সিলেটর সরাসরি লাইভ দেখরা, আল্লাহর ওয়াস্তে চাইয়ার। শুরুর দিকে কইছি, দান করতে প্রয়োজন নয় খুব বেশি ধন, দান করতে প্রয়োজন হয় সুন্দর কিছু মন। সাহায্যের চেয়ে বড় কোনো কাজ নাই, আর মানবতার চেয়ে ই দুনিয়াত বড় আর কুন্তা নাই। আসলে যারা মানবিক, যারা বালা কাজ করইন, আমি আপনারারে বিভিন্ন সময় রে বা ছন্দে ছন্দে কথা কই, আপনারা কইন বালা লাগে। চলবো মোরা একসাথে, জয় করবো মানবতাকে। আমরা এমন বাংলাদেশ চাই, আমরা এমন দেশ চাই যেখানে কোনো বৈষম্য নাই। আমরা এমন দেশ চাই। এখের তো লাইভ তনে বিদায় নিমু, কিন্তু আপনারা দান করিয়া যাইবা। আপনারা ই ভিডিও যে যখন দেখবা, বিদেশি ভাইয়াইন্তে দেখইন, বিদেশি বইনাইন্তে দেখইন, শিল্পপতি বইনাইন্তে দেখইন, মানবিক বইনাইন্তে দেখইন, ব্যবসায়ী ভাই বইনাইন্তে দেখইন, দেশো অবস্থানরত ভাইয়াইন অনেক আছইন, দিন শেষে, মাস শেষে হাজার হাজার টেকা গনইন। একবার চিন্তা করউক্কা, চোখ মুজিলেই দুনিয়াই শেষ, চোখ মুজিলেই দুনিয়ার কুন্তা লইয়া যাইতা পারতা না, না পারবা রঙিন কাপড়, না পারবায় কুনু সম্পদ, না পারবায় কুনু আত্মীয় স্বজন লইয়া যাইতায়, কুন্তা লইয়া যাইতা পারতায় নায়। আমরা যা দান করমু, যা সহযোগিতা করমু, যা বালা কাজ করমু, ওগুলো আপনারা যদি জানতা চাইন যে নুমান ভাই খালি, আপনে খালি অউ ভিডিও কররায় নি না আপনে কুনু বালা কাজ করইন, আমার পার্সোনাল আইডি আছে নুমান আহমদ নামে, আপনে ঢুকিয়া দেখতা পারইন। আমি সাধ্যমতো আমি নিজেও বালা কাজ করি, আমি নিজে বালা কাজো যুক্ত থাকি। আমার যতটুকু আল্লায় তৌফিক দিছইন, আমি মধ্যবিত্ত পরিবারর সন্তান, খুব বেশি নাই, খুব বেশি নাই, সাধ্যমতো আমি দান করি, নিজেও চলতাম, নিজে চলার পরে আমি মানুষর পাশে দাঁড়াই, এতিম অসহায় মানুষর পাশে যাই, এতিমখানা মাদ্রাসার মসজিদর কাজ করি সাধ্যমতো। প্রাইম সিলেট তনে সব সময় কিন্তু আমি আপনারার কান্দাত থাকি রে বা, কথায় কাজে কত ভুল করি, তারপরেও আপনারা আমারে মায়া করইন, তারপরেও ভুল শুধরানির লাগিন কত ভাইয়াইন ইনবক্সো আইয়া আমারে পরামর্শ দেইন। আমি এখন কমেন্ট পড়তাম, আমি অনেক সময় অনেকবার কমেন্ট পড়মু কইয়া লেট করিলছি। এখন পর্যন্ত আমি যতটুকু দেখিয়ার প্রায় 5000 মানুষে আমার ভিডিও দেখিয়া আরছইন এখন পর্যন্ত। আপনারা যদি দান করইন, আপনারা যদি সহযোগিতা করইন, আপনারা যদি আমার ভিডিও শেয়ার করইন, লক্ষাধিক মানুষে দেখবা, 50 টেকা, 100 টেকা, 500 টেকা করিয়া দিলে ই বাইচ্চার সহযোগিতা অইয়া, ই বাইচ্চার চিকিৎসা অইয়া, ই বাবায় কিন্তু নিজর লাগি, ই পরিবারর লাগি নু কুন্তা করা যাইবো। আপনারা যা দিবা ই বাবার গেছে আইবো, ই যা দিবা ই পরিবারর কামো লাগবো, যা দিবা ই বাইচ্চার কামো লাগবো। অর্থাৎ ই বাইচ্চাটার চিকিৎসা করার পরে ই বাইচ্চাটা তো বড় অইলে লেখাপড়াও করতো। আমার ভাই, আপনার কুনু সমস্যা নি শরীলো? আমরা যতটুকু শুনছি আপনার নাকি আমারও, আমিও কানে একটু কম চলে। জি? কানে একটু কম চলে। ভাই, তানর এই সমস্যাটা কিতা? তাইনর সমস্যা, তাইন জন্মগত থাকি কানে একটু কম শুনইন, মানে কথা জুরে কওয়া লাগে, জুরে কওয়া লাগে। ফোন টোন ইতা লাউড স্পিকারো আলাপ করা লাগে। তানর লগে? তাইনর সমস্যা। আর তাইন একজন দিনমজুর মানুষ, এবং আমরার একটা ক্লাব আছে, কলাবাড়ি স্পোর্টিং ক্লাবর একজন fast bowler, cricket খেলইন। খেলাও পারইন? খেলা দুর্দান্ত একজন প্লেয়ার, এবং কোম্পানীগঞ্জর দুই তিনজন সেরা ফাস্ট বোলারর মাঝে একজন ফাস্ট বোলার। তাইলে তো অনেক খেলোয়াড়ে তানরে চিনরা। জি, আশপাশে কোম্পানীগঞ্জর মোটামুটি সব খেলোয়াড় অকলে চিনে। একজন ধার্মিক মানুষ, পাঁচ ওয়াক্ত নামাজ পড়ইন, এরপরে খেলাধুলার লাগি ওর খুবই বালা এবং অত্যন্ত অমায়িক। যে কোনো পরিস্থিতিতে হাসি ছাড়া, উনার মুখো হাসি ছাড়া কোনো কথা নাই, বার্তা নাই, সব সময় হাসি মুখে থাকইন। কিন্তু এই যে বর্তমানে যে দুরবস্থাত পড়ছইন, এর লাগি আইজ কান্না জড়িত মুখ দেখে আমারও খুব কষ্ট লাগের আসলে। আর এই কারণেও আমরা কলাবাড়ি স্পোর্টিং ক্লাব তাইনর পাশে দাঁড়াইছি, চেষ্টা করছি যতটুকু আমরার সামর্থ্য অনুযায়ী। আপনারাও দিছইন? আমরা প্রায়, আমরা ক্লাবর পক্ষ থাকি এবং আমরার বিদেশো আমরার কিছু শুভাকাঙ্ক্ষী আছইন, তারার গেছ থাকি কালেকশন করি, আমরা এলাকার মানুষর গেছ থাকি কালেকশন করি, এই পর্যন্ত প্রায় 80,000 টেকা কালেকশন করছি। আলহামদুলিল্লাহ, আমি আমরা 80,000 টেকা কলাবাড়ি স্পোর্টিং ক্লাব তারার মাধ্যমে, তারা শুভাকাঙ্ক্ষীর মাধ্যমে 80,000 টেকা ইউমামারে দিছইন। যত ভাইয়াইন্তে দান করছইন, আপনারা জানিয়া রাখইন, আপনার দানরে আল্লাহ তাআলায় কবুল করবা। আপনারার লাগিন আমিও দোয়া করমু, আমরাও দোয়া করমু। অউ যে আপনারা 80,000 টেকা দিছইন, যদি 5 লাখ টেকা লাগে, 5 লাখ টেকা তনে 80,000 টেকা কমলো, যদি 4 লাখ টেকা ই বাইচ্চার চিকিৎসাত লাগে, 80,000 টেকা ধরুন বর্তমানে আছে। আপনার গেছে ই টেকা আছে নি? আমার কাছে টেকা নাই। কার গেছে ই টেকা? টেকা বর্তমানে ক্লাবো রইছে, হকল দলা করি এখানে দিবে আমারে। তবে আপনারে জানানি অইছে নি? আপনারে জানানি অইছে? আমারে জানানি অইছে। যে জাগাত টেকা আছে, বিশ্বস্ত জাগাত আছে নি, আপনার বিশ্বাসর জাগাত আছে নি? বিশ্বাসর জাগাত আছে। আপনার বিশ্বাস আছে তারার প্রতি? ও, বিশ্বাস আছে ইনশাআল্লাহ আমার। আমরা লাইভো যে নাম্বার দিছি, নাম্বার কার? নাম্বার আমার। কওছাইন নাম্বারটা। 01737 812221। নাম্বারটাও তাইন কইছইন, তানর নাম্বার দিছি, আমরা বাবার নাম্বার দিছি রে বা। আর যারা বিকাশো ফাটাইরা, আমি একটু পরে পড়িয়া দেখমু কে কত দিছইন, একটু কমেন্ট পড়ি। আমার কামরান আহমেদ ভাই কমেন্ট করছইন, সবার সহযোগিতা কামনা করি। জি ভাই, সবর সহযোগিতা দরকার, আপনার আমার সবর। ভিডিওটা শেয়ার করবা। খন্দকার রুমন আহমেদ, আল্লাহ তাআলা মেয়েটাকে সুস্থতা দান করতা, আমিন। রুবেল আহমেদ, সবার সার্বিক সহযোগিতা কামনা করি। আল্লাহ তাআলায় কবুল করতা। আসাদুজ্জামান রুবেল, আমার চকুত কিন্তু লাইটর আলো পড়ের, যদি নামর অক্ষরো কুনু ভুল করি, বানানো কুনু ভুল করি, তাহলে মাফ করবা। ভালো কাজে সবাই এগিয়ে আসুন। আল্লাহ তাআলায় কবুল করতা সবরে। আশরাফ, হাই। জি ভাই, দেখউক্কা আশরাফ ভাই, আসলে অউ অবস্থা ভাই, দান করউক্কা, সহযোগিতা করউক্কা, শেয়ার করউক্কা। আব্দুল আলিম, আল্লাহ ভরসা। আলিম ভাই, আপনেও দান করবা, আপনেও সহযোগিতা করবা। আপনার অবস্থা আমার জানা মতে ভালা আছে। আরিয়ানা সুলতানা, বিকাশে রেজিস্ট্রেশন নামটা লিখে দিবেন, যে নাম দিয়ে বিকাশ করা। আইডি কার্ডটা পিছন তনে আমি কইয়ার ভাবিরে আইডি কার্ডটা একটা বাইচ্চারে দিয়া ফাটাইন চাইন। আমি যতটুকু জানি যে ইউরোপ কান্ট্রি তনে টেকা ফাটাইতে অইলে বিকাশে, বিকাশর আইডি কার্ডর নাম ইংরেজিতে দেওয়া লাগে, জন্ম কার্ড দেওয়া লাগে, যে ভাই দিয়ার। তো যত মানুষ আমরার লগে আছইন, আমরা নগদ পাইছি 2000 টেকা। অউ লাইভ চলাকালীন সময়ে আল্লাহ তাআলায় আমরারে কবুল করছইন পাক্কা। আমি যদি আমরার মাধ্যমে, আপনার মাধ্যমে, সকলর সহযোগিতায়, আমরা লাইভর মাধ্যমে, ই ভাইয়াইন্তর চকুর পানির বদৌলতে, আমরার কষ্টর বদৌলতে, ই বাবার চকুর পানির বদৌলতে, ই বাইচ্চাটার চিকিৎসা করতাম পারি রে বা, দুনিয়ায় দিয়া দোয়া করমু রে বা। আসলে নমাজ পড়ার মুনাজাতো দোয়া থাকবো রে বা। আমি কইয়া যাইমু, ইকানো হারুন ভাই আছইন, ভাইর নাম কিতা? হারুন রশিদ। আপনার নাম? হারুন রশিদ। ভাইর নাম? জালাল। জালাল ভাই। তারা যোগাযোগ করছইন, আমার মায়ার তাজুল, আপনারা জানেন তাজুলর মাধ্যমে আরও দুই একটা কাজ করছি। খুব বেশি মায়া করি, জানি না আমারে মায়া করে কিনা, তবে আমি খুব বেশি মায়া করি। তাজুল, তারার কথায় আমি আইছি। এরারে আমি কইয়া যাইমু, মসজিদো কইতা, মসজিদর হুজুররে কইতা, আগামীকালকে কি বার? শুক্রবার। আমি একটা রিকোয়েস্ট করিয়া যাইমু, আমার প্রাইম সিলেটর পক্ষ তনে, আমার পক্ষ তনে, আগামীকালকে শুক্রবারে মসজিদো আমরার অনুরোধে হুজুররে কইবা একটা দোয়া করতা উমামার লাগিন। আর আমরার লাইভটারে আল্লায় কবুল করতা, একটা দোয়া করতা যে এই ভিডিওটার মাধ্যমে যাতে মানষে চিকিৎসা করইন। ইনশাআল্লাহ। মানষে যাতে সহযোগিতা করইন, আর যত ভাইয়াইন্তে আল্লাহর ওয়াস্তে টেকা দিরা, শুক্রবার নমাজ শেষে মুনাজাতো তারার লাগিন দোয়া করতা। হারুন ভাই কইবা নি? ইনশাআল্লাহ, ইনশাআল্লাহ। ইনশাআল্লাহ ভাই, কইমু ইনশাআল্লাহ। আমি রিকোয়েস্টটা রাখিয়া গেছি, তারা যে পঞ্চাইতো নমাজ পড়বা, ওখানো তারা যে পঞ্চাইতো নমাজ পড়বা, ওখানোর হুজুররে কইবা, শুক্রবারে জুম্মার নমাজ শেষে মুনাজাতো দোয়া করতা। যত ভাইয়াইন্তে দান কররা, দান করার মতন চেষ্টা কররা, যত ভাইয়াইন্তে বিভিন্ন মানষর গেছে লিংক দিয়া কইরা, "ভাই, ও মেয়েটারে দান করো, সহযোগিতা করো, চিকিৎসার লাগিন সাহায্য করো, ও বাবারে সাহায্য করো", এরার লাগিন দোয়া করবা। যত ভাইয়াইন্তে কমেন্ট কররা, বালা বালা কমেন্ট কররা, শেয়ার কররা, ও ভাইয়াইন্তর লাগিন, ও বইনাইন্তর লাগিন দোয়া করবা। আমি রিকোয়েস্ট রাখিয়া গেছি, ইনশাআল্লাহ তারা দোয়া করবা। আমি আইডি কার্ডর কিতা একটা কমেন্টও, ইকানোর হারুন ভাই, আপনার মোবাইল আছে না নি? তাজুল যে, আর তাজুলর আইডির নাম কিতা? আর যে মোহাম্মদ তাজুল নামে একটা আইডি তনে আইডি কার্ডর ওগুলো দিরা, যেরা কমেন্ট কররা আইডি কার্ডর পরিচয় আপনারা পাইরা। ও আইডি কার্ডর ওগুতা কমেন্টও দিলাও। আমরা সরাসরি লাইভর মাধ্যমে কমেন্টও আইডি কার্ডর ওগুন দিয়ার। তো যত মানুষ আমরার লগে আছইন, নেটে সমস্যা করের, অনেক আমরার লগে লাইভও আছইন বিভিন্ন জায়গা তনে। আর শত শত মানুষে আমরার ভিডিওটা দেখরা, সরাসরি দেখরা, আমরা কমেন্ট পড়তাম পাররাম না দেখিয়ার। তো আমি আপনারার গেছে চাইয়ার রে বা, রিপোর্ট আমার আতো, হার্টো দুইটা ছিদ্র, বাল্ব দুর্বল, লাঞ্চো পানি, এছাড়া আরও সমস্যা। ছোটো একটা মেয়ে, ও মেয়েটার নয়টা সমস্যা। আপনারে আমারে তো আল্লাহ তাআলা কত বালা রাখছইন। ও ভাই, বল খেলাত দৌড়ি, 1 ঘন্টা 2 ঘন্টা দৌড়ি আপনে আমি, ক্রিকেট খেলা খেলি, সুস্থ শরীর লইয়া সাদা পাথর যাই, সুস্থ শরীর লইয়া জাফলং যাই, সুস্থ শরীর লইয়া কত জাগাত ঘুরানিত যাই, কততা করি, স্কুল কলেজো যাই, ভার্সিটিত যাই, ব্যবসাত যাই, কততা করি রে বা। আমি আপনারার গেছে চাইতাম পারি না নি? ই মেয়েটার হক আছে আপনারার গেছে, একজন মুসলমান হিসাবে ই মেয়েটার হক আছে আপনারার গেছে। যারারে আল্লাহ তাআলায় বালা রাখছইন, আল্লাহ তাআলায় আপনারার ব্যবসাত বরকত দান করবা। একটা জিনিস আপনারা চিন্তা করউক্কা, কারেন্ট গেলেগি দোকান আন্দাইর অইযায়, সূর্যর আলো, সূর্য আধারে গেলেগি দিন। কোম্পানীগঞ্জর মানুষ পাথরকুয়ারি যখন খোলা আছিন, দিন শেষে 1 লাখ, 2 লাখ, 5 লাখ টেকা গনছইন। আজকে অউ মানুষে 100, 200, 500 টেকা গনতা পাররা না। ও ভাই, আপনে দান করলে আপনার সম্পদো বরকত অইবো, আল্লাহ তাআলায় আরো বলাইয়া দিবা। এমনও তো অইতো পারে, এমন পরিস্থিতি অইতো পারে, কোম্পানীগঞ্জ, গোয়াইনঘাট, জৈন্তাপুরবাসীর মতন পাথরকুয়ারি যেলা আছিন, অখন নাই, আবারও ভবিষ্যতে আল্লায় দিতা পারইন, আবারও খুলতো পারে। আমরা আবারও পাথরকুয়ারির মাধ্যমে ব্যবসা বাণিজ্য করতাম পারি, আমার কোম্পানীগঞ্জর মানুষ, গোয়াইনঘাট, জৈন্তাপুরর মানুষে ব্যবসা বাণিজ্য করতো পারে, কিন্তু বর্তমানে বন্ধ। যে মানুষে ব্যবসাত আপনার কামো বরকত দিবা, আপনার কাম বন্ধ অইতো নায়, আপনার ব্যবসা বন্ধ অইতো নায়, আপনার দোকানপাট বন্ধ অইতো নায়। আমি আগে যেটা উদাহরণ দিছলাম যে কারেন্ট গেলেগি, লাইট বন্ধ অইলে দোকান আন্দাইর অইযায়, এমনও তো অইতো পারে আপনার ব্যবসা আইজ আছে, কাইল নাও থাকতো পারে, কিন্তু আজকের ই বালা কাজর বদৌলতে আল্লাহ তাআলায় কালকে আপনার ব্যবসা বন্ধ করতা নায়। অনাগত বিপদ, যে বিপদ আইছে না, অউ বিপদ তনে আল্লাহ তাআলায় রক্ষা করিলিবা। আপনার আমার বালা কাজর বদৌলতে অনাগত বিপদ আপনার আমার আইতো নায়, আল্লাহ তাআলায় হয়তো রক্ষা করবা, আল্লাহ তাআলায় বিপদ তনে বাঁচাইবা। ও ভাই, আজকে অউ মেয়েরে লইয়া কান্দিয়ার, অউ মেয়েরে লইয়া আপনে কান্দিরা, অউ মেয়ের লাগিন আপনে চাইরা, অউ মেয়েরে আপনে দিরা, অউ বাবার কান্দন দেখরা, অউ বাবার কান্দন হুনরা, অউ বাবার কান্দন দেখরা, শেয়ার কররা, সাহায্য কররা, সহযোগিতা অন্যর গেছে লিংক পাঠাইয়া চাইরা, কাইল বাদে পরশু দিন আপনার আমার তো বিপদ আইতো পারে ভাই। তখন অউ মানুষগুলো আপনার পাশে। মান দিরাম, 2022 সালো যে বন্যা আইছিল, সিলেটবাসী বন্যায় ডুবিছলা, ফেনী, কুমিল্লা, নোয়াখালীর মানুষ সহযোগিতা লইয়া আইছলা। এখন কিতা অইছে, ফেনী, নোয়াখালী, কুমিল্লায় যখন বন্যায় ভাসছে, অউ সিলেট তনে, আমার কোম্পানীগঞ্জ তনে, সিলেট তনে লাখ লাখ টেকার খানি গেছে, ট্রাক ভর্তি খানি গেছে। কোন কারণে? যে আমার মুসলমান ভাইর পাশে দাঁড়াইতাম, আমার বাংলাদেশি ভাইর পাশে দাঁড়াইতাম, আমি আমার ভাইর পাশে দাঁড়াইতাম, আমার ভাই আমার বিপদো আইছে। আমার নিজর চউখো দেখা, বাংলাদেশর বিভিন্ন প্রান্ত তনে ট্রাক দিয়া খাবার আমরা সিলেট লইয়া আইছইন, আখনি বাটিয়া দিছইন, খাবার স্যালাইন বাটিয়া দিছইন, ন্যাপকিন দিছইন, সহযোগিতা করছইন, মা বইনরে সহযোগিতা করছইন, বাপ ভাইরে। এর বদৌলতে কিতা অইছে? আল্লাহ তাআলায় তারার বিপদো আমরারে পাঠাইছইন। ভাই, ই বিশ্বাস আছে নি? একের বিপদো থাকলে যে আরকজন জি, আমার পাশে আইবো। এটা তো মানুষর প্রধান ধর্ম, একজন অন্যজনের পাশে দাঁড়াইতো, সবে সবাইরে সাহায্য করতা, সহযোগিতা করতা। একর বিপদে অন্যর যদি আমরা না দাঁড়াই, তাইলে তো ই সমাজ চলতো নায়, মানুষ চলতো পারতো নায়। আমি আশা করমু সব ইনশাআল্লাহ বদরুলর আজকে যে সমস্যা আইছে, আইজকে যে সমস্যা আইছে, ই সমস্যা থাকি আল্লায় আমরারে উদ্ধার করতা, সবে বদরুলরে সাহায্য করতা। ইনশাআল্লাহ বদরুলর বাইচ্চাটা সুস্থ অইয়া ই পৃথিবীত সবর লাগি দোয়া করবা। আল্লায় আমরারে উত্তম নিয়ামত দান করবা। আমি আপনার গেছে আবার আইমু, এর আগে আমার আতো আপনারা দেখরা 502খান নোট, কইতা পারবা যে ইগুন লইয়া, ইগুন বইয়া নুর আলম ভাই, খোলাবাড়ির নি? আসলে আমার ভাইয়াইন্তর অবস্থা ভালা নায়, আর না যে ভাইয়াইন্তে 1000 টেকা দিরা, ই ভাইয়াইন্তে 10,000 টেকা দিলা অনে। আল্লাহ তাআলায় তারার ই দানরে কবুল করতা। আমারে যে, আমি অত ক্ষুদ্র মানুষ, ছোটোমোটো মানুষ, আমি উচ্চতায়ও বড় নায়, ফাতাইরেও মোটা নায়, দেখতেও সুদর্শন নায়। আর আমরার কথারে যে অত মায়া করইন, আল্লাহ তাআলায় যে অত মায়া করইন, আমার ভাইয়াইন্তে যে দেখইন, নুর আলম ভাইয়ে নগদ 1000টা টেকা দিছইন, আমি 1000টা টেকা রাখছি। নেটে পার না, আমি এখন কমেন্ট পড়তাম চাইরাম। অনেক ভাইয়াইন্তে কমেন্ট কররা, যে বইনে না যে ভাইয়ে কমেন্ট করছলা বিকাশর তথ্য জানতা চাইরা, মোহাম্মদ তাজুল আর যে আইডি তনে অউ তথ্য দেওয়া অইছে। অনেক আছইন বিভিন্ন জায়গা তনে, মুহিবুর রহমান মিলন, আল্লাহ উমামাকে শিফা দান করতা, আমিন। আল্লাহ তাআলা কবুল করতা ভাই আপনার কথারে। আগামীকালকে শুক্রবার, যত ভাইয়াইন্তে ভিডিও দেখরা, আগামীকালকে শুক্রবার মুনাজাতো ই মেয়েটারে রাখবা, ই বাবাটারে রাখবা, আমরার লাগিন দোয়া করবা। হুজুরে যদি আমার ভিডিও দেখইন, হুজুররে আমি কইয়ার, হুজুর দোয়া করবা। ই ভাইয়াইন্তর মাধ্যমে আমি ফাটাইমু আমার রিকোয়েস্ট, আমার আবেদন। নমাজ শেষে দোয়া করতা, অউ ভাইয়াইন্তর লাগিন যারা দান কররা, অউ ভাইয়াইন্তর লাগিন যারা শেয়ার কররা, অউ বইনাইন্তর লাগিন যারা হাজবেন্ডরে কইরা, যারা বাপরে কইরা, যারা স্বামীরে কইরা, ভাইরে কইরা, তানর বাপরে কইরা, "আব্বা, অউ মেয়েটারে দান করো, একটা ভিডিও দেখছি, অউ অবস্থা", তার লাগিন আল্লায় ভালা কিছু দিতা। ফোন আইছে মনে দেখো চাইন, কোনটা ফোন আইলে আমার আতো দিও চাইন। ওগুতা লক খুলো, ভাই, ওগুতা লক খুলো, আপনার মোবাইলত ফোন আইবো। ফোন আইছে মনে হয়, ফোনটা ধরি। মোবাইলটা আমার আতো দিলাইও চাইন। হ্যাঁ? তো যত আমরার মানুষ আমরার লগে আছইন, মোহাম্মদ কাদির আহমেদ, একজনরে মেনশন করছইন, ভাই, ধন্যবাদ জানাইয়ার। রিনা বেগম, আল্লাহ তাআলায় কবুল করতা, আমিন। আমার বাগনা সম্ভবত টেকনিশিয়ান জাকির হুসাইন, ওই এলাকার, সম্ভবত বুধবারি বাজার উনার প্রতিষ্ঠান। আমার আসলে মনো রয় রে ভাই, কেউ একদিন যদি আমার লগে দেখা করে, সারা জীবন আমার মনো থাকবো আশা করি। তুমার হালাল ব্যবসা তনে বাবা কিতা দিবায় জানি না, তবে দিয়া যাইবায়। আপনারার গেছে আমি শেয়ার চাইয়ার, আপনারা যত ভাইয়াইন্তে শেয়ার করছইন, আপনারারে আমি, একটা নাম্বারে কল আইছে, 1217। আসসালামু আলাইকুম ভাই। জি, ওয়ালাইকুম আসসালাম ভাই, আমি বদরুল ভাইর সাথে মাততাম আছলাম। জি ভাই, জি কথা কইন ভাই, তাইন একটু কানে কম শুনইন ভাই, জুরে মাতিও। আমি লাইভো আছি ভাই। তো আমি আপনারার লগে মাতিয়ার রে বা, এক ভাইয়ে কল দিছইন, বদরুল ভাইর লগে মাততা চাইরা। আর আমি আপনারারে ওটা কথা কইতাম চাইরাম, যেহেতু সরাসরি লাইভো আছি, আমি অউ কথা আপনারারে বুঝাইতাম চাইরাম যে একজন ভাইয়ে কল দিছইন, তাইন ও ভাই মাতরা, আর আপনারা সহযোগিতা করতা, আপনারা ফাটাইতা। সিলেটর ইবনে সিনা, সিলেটর উসমানীত লইয়া গেছইন। হার্ট ফাউন্ডেশনো ফাটাইয়া দিছইন, কইছইন ওখানো গেলে মেয়ের অপারেশন অইবো। হার্টো ছিদ্র। আমরা লাইভো আছি, কও ভাই, আমার টাইম দিলাও। ভাই, জি আচ্ছা ভাই, তারা বাড়িত আইও। আর আমি লাইভো আছি ভাই, যথাসাধ্য পরামর্শ সহযোগিতা করবায় আশা করমু ইনশাল্লাহ। ইনশাল্লাহ, আসসালামু আলাইকুম। এক ভাইয়ে কল দিছইন, 1217 নাম্বার লাস্টে, ভাইয়ে আগামীকালকে বাড়িত আইবা, উত্তরটা দেওয়ায়। আমার লগে যত ভাইয়াইন আছইন, আমি দেখিয়ার আমার সুজন ভাই আছইন। ভাই, আমি যোগাযোগ, তারার মাধ্যমে কইছলাম যে আমার সুজন ভাই, হানিফ ভাই, আর ই এলাকার আমিনুল ভাই, এছাড়াও বিলাল ভাই, বাক্কা ভাই নাম্বার পাই খোলাবাড়ির, তারারে রাখার লাগিন। জালাল ভাই আছইন, হানিফ ভাই রইছইন, জালাল ভাই আছইন, হারুন ভাই আছইন, আমার তাজুল, যারার নাম জানি তারা তিনজন আছইন। আর এছাড়া যারার নাম জানি না, আমার পিছনে কিন্তু অনেক ভাইয়াইন। অউ যে অত সময় ধরি, যদিও শীতর সময় মাততে মাততে গরম লাগের, তারাও কিন্তু একরে ঘরর ভিতরে 15 থেকে 20 জন মানুষ, ভাইয়াইন্তর নাম জানি না, অউ ভাইর মায়ায়, অউ মেয়েটার মায়ায় আছইন, আর আমার মায়ায় আছইন। আর না তো তারা গিয়া বাতাস খাইলা অনে, আটলা অনে, চা খাইলা অনে, চক্কর দিলা অনে। এশার আজান অইগেছে, নামাজর সময় খুব নিকটবর্তী, বেশি সময় থাকতাম না। আমি আপনারার গেছে চাইয়ার রে বা, কেউর যদি সরাসরি লাইভো থাকাকালীন সময়ে কল দিয়া কথা কওয়ার ইচ্ছা থাকে, অউ বাবার লগে কল আপনে দেউক্কা, লগে লগ কল দেউক্কা, আমি মাতমু, অউ বাবায় মাতবা, অউ মেয়েটারে দেখরা তো, বাবার নম্বর দিছি সরাসরি। আর আপনারা দান করতা, আপনারা সাহায্য করতা চিকিৎসার লাগিন, আপনারা পরামর্শ দিতা। আপনারা কেউ যদি চাইন বাড়িত আইয়া সহযোগিতা করতা, লোক পাঠাইয়া বাড়িত আউক্কা, রিপোর্ট দেখউক্কা। আপনে যদি দক্ষ থাকইন, আপনে যদি চিকিৎসক থাকইন, আপনে যদি মেডিকেল থাকইন, আপনে যদি নার্স থাকইন, আপনে যদি রিপোর্ট বুঝইন, আপনে রিপোর্ট দেখউক্কা, সত্যি নি বুঝউক্কা, যাচাই করউক্কা, যাচাই বাছাই করিয়া ই বাইচ্চাটারে সহযোগিতা করউক্কা। অন্তত পক্ষে ভাই, যাচাই বাছাই না করিয়া দয়া করিয়া ভুয়া কইবা না। হয়তো ভাই আমি আপনারে কিছু কইতাম নায়, আল্লাহ প্রদত্ত আপনে কিন্তু গুনাগার অইযিবা যদি ইটা ভুয়া কইন। প্রাইম সিলেট তনে এখন পর্যন্ত আমরা যত ভিডিও করছি, মানবিক ভিডিও ভাই, আমরা যাচাই বাছাই করিয়া এলাকার মানুষর মাধ্যমে, আমরার মাধ্যমে, এরপরে আমরা যাই। আপনারার গেছে আমি চাইয়ার রেবা। ওই যে আমার লগে এখন পর্যন্ত মানবিক কাজো, বালা কাজো, আল্লাহর ওয়াস্তের কাজো, সাহায্যর কাজো, চিকিৎসার কাজো, শত শত ভাইয়াইন এখন পর্যন্ত আমার ভিডিও দেখরা। ওখানো আল্লাহ তাআলার দরবারো লাখো কোটি শুকরিয়া। আমি যদি আপনারারে না দেখাইতাম পারতাম, তাহলে আমি কারে কইতাম? আপনারারে যদি আমি শুনাইতাম পারি, তাহলে তো আপনারা দিতা। আমার সুজন ভাই কমেন্ট করছইন, ধন্যবাদ জানাইছইন আমারে। আর ভাইয়ে কইরা সহযোগিতা করবা, ভাই খুশি অইছি। আপনে আপনার হালাল ইনকাম তনে সহযোগিতা করবা। আপনে একজন সংগঠক মানুষ, আপনার বন্ধু বান্ধব এরার গেছে আমার ভিডিওটা পাঠাইবা, কইবা যে নুমান ভাইয়ে আমার মাধ্যমে চাইছে, তুমরা দিতায়। ও ভাই, যদি 400 জন মানুষ আমরা 1000 টেকা করি মিলাইতাম পারি, 4 লাখ টেকা অইযায়। আমি কিন্তু লাইভ চলাকালীন সময়ে দুইজন তিনজন মানুষ মিলাইলিছি। এক ভাইয়ে 5000 টেকা দিছইন, এক ভাইয়ে 500 টেকা দিছইন, এক ভাইয়ে 110 টেকা দিছইন। ভাই, বিকাশটা একটু চেক করি, একটু তা দেইন চাইন। এরপরে দুইজনে ফোন করছইন। লাস্টে এক ভাইর 7527, ভাইয়ে 100 টেকা দিছইন। এক ভাইয়ে 14 টেকা পাঠাইছইন, লাস্টে 63 নাম্বার। ইগু রেমিটেন্স মনে আইছে। রেমিটেন্সর আগে ওই 1000 টেকা আইছে, 1000 টেকার লগে 14 টেকা রেমিটেন্স আইছে, মনে হয় ওলা। না ভাই, 14 টেকা আইছে 63 নম্বরে। যে যার সাধ্য যা আছে, আপনে সহযোগিতা করউক্কা। এক ভাইয়ে কল দিছইন, ভাই কে দিছে? আনিফ ভাই নি? ও কে কল দিছে? কে কল দিছে দেখইন। আনসার, বেটা আনসার ভাই 500 নগদ দিছে। খোলাবাড়ির সম্ভবত আমার ভাই আনসার ভাই, নগদ 500 টেকা। ও লাগা ঘরর মানুষ। ফাতুরকুয়ারি, আপনারা জানইন ই যে এলাকা, ফাতুরকুয়ারি বন্ধ। মানুষে কিন্তু দিনমজুর মানুষ, কেউ কৃষি ক্ষেত করিয়া চলরা, কেউ আত্মীয় স্বজনরে বিদেশ দিরা। আর ভাইরে মাত যদি বন্ধ করিলাই, লাইভো থাকিয়া কিতা করতাম? তাইন যদি বুঝইন না, আমি মাতমু। আসলে আপনারারে ও কথা কান্তা কইরাম, তান একটু কানে কম শুনইন। আমি যে এর লাগিন মাততাম পাররাম না, ভাইয়াইন্তে রিকোয়েস্ট কররা, আমি মাততাম না। আর না মাতলে আপনারার লগে কিতা মাততাম? ভাইর নাম কিতা কইছলা? আনসার। আনসার ভাইয়ে 500 টেকা দান করছইন আমারে, আমার প্রাইম সিলেটরে, উমামারে, উমামার আব্বারে। আমি কইমু আমরা সবরে দান করছইন, যদিও ই টেকা আমি নিতাম। জালাল ভাই, হারুন ভাই সহ আমরা সবরে দান করছইন। আপনারা মানইন নি? জি। আমার লগে আর একটা কথা কইতে ভুলিলিছি। ও ভাই, উপকারীর উপকার স্বীকার করতা, মানুষর যদি উপকার করতা না পারইন, ক্ষতি করতা না। উপকার করার অধিকার সবর আছে, বালা কাজ করার অধিকার সবর আছে, ক্ষতি করার অধিকার আল্লাহ তাআলায় কেউরে দিছইন না। আমি আপনারার গেছে চাইয়ার। আমার আলামিন নামে এক ভাই, দক্ষিণ কলাবাড়ির শামসুল ভাই নামে এক ভাইর পাওর সমস্যা আছিল, ওখানো লাইভো দেখা অইছিল। ও ভাইও আমার লগে যোগাযোগ করছলা, ভাইরে আশ্বস্ত করছলাম, ভাই আমি ইনশাল্লাহ, আল্লায় যদি হুকুম করইন, আমি পাশে দাঁড়াইমু। তবে এর আগে আপনারা দাঁড়াউক্কা, প্রথম আপনারা দাঁড়াউক্কা ভাই। পরে দাঁড়াইতায়, এলাকাবাসী আগে দাঁড়াইতায়, এরপরে অন্য মানুষর সহযোগিতা চাইতায়। কথা ভাই ভুল কইছি? তরুণ মানুষ দাঁড়াইছইন, তারা 80,000টা টেকা দিছইন, তারা তারার গেছে রাখছইন। সহজ সরল মানুষ, কানেও কম শুনইন, ঘরো রাখলে টিনর ঘর, সহজ সরল মানুষ, যে কোনো মুহূর্তে কেউ নিতোগি পারে, যে কোনো মুহূর্তে কোনো দুর্ঘটনা অইতো পারে, এর জন্য তারার দায়িত্বে রাখছইন। আমি ই দক্ষিণ কলাবাড়ি হোক, আপনার খেলা কমিটির নাম কিতা হারুন ভাই? কলাবাড়ি স্পোর্টিং ক্লাব। কলাবাড়ি স্পোর্টিং ক্লাবর ভাইয়াইন্তরে কইমু, আপনারার পক্ষ তনে মানবিক দুই তিনজন ভাইরে লগে দিবা, এমন মানুষরে লগে দিবা, যেমন আমরা দেখছি কোম্পানীগঞ্জ তনে ফেনী, নোয়াখালী, কুমিল্লাত যখন সহযোগিতা করাত যাইন, তখন অনেক মানুষ গেছইন, কিন্তু যে ভাইয়াইন গেছইন, ই ভাইয়াইন্তে তারার টেকায় গাড়ি ভাড়া দিয়া গেছইন। এটাই তারা এক নজিরবিহীন এক কাজ করছইন। আল্লাহ তাআলার গেছে শুকরিয়া। আমি আবারও আপনারারে কইয়ার যে ফেনী, নোয়াখালী, কুমিল্লাত যে আমরা কোম্পানীগঞ্জ তনে দান সহযোগিতা করাত গেছলা, আমি অউ লাইভর মাধ্যমে তারারেও কৃতজ্ঞতা জানাইয়ার। অনেকে কইতা পারইন, "ও বা, সাহায্য করাত যাইরায়, টেকা লইয়া যাইরায় 4 লাখ, যাইরায় গি 400 জন, টেকা লইয়া যাইরায় 4 লাখ, গেলায় গি 50 জন, অনউ তো শেষ গাড়ি ভাড়া। ফেনীত 50 জন গেলে আইলে গাড়ি ভাড়া লাগবো 1 লাখ, অলা লাগবো না নি?" কিন্তু না ভাইয়াইন, তারা তারার টেকায় গাড়ি ভাড়া দিয়া গেছইন। আপনারা কিতা কলাবাড়ি স্পোর্টিং ক্লাবর পক্ষ তনে একজন মানুষ যে ঢাকা চিনে, যে মেডিকেল চিনে, নিজর টেকা দি গাড়ি ভাড়া দিয়া যাইবা, নিজর টেকা দিয়া আইবা, ইলা একজন মানুষ দিতা পারবা নি? হারুন ভাই। ইনশাআল্লাহ, আমরা চেষ্টা করমু। এবং ভাই, ও তানর ই যে গাড়ি ভাড়া, ওগুনো দানও লাগবো ভাই। দানও লাগবো। আমি বদরুলর লগে আলাপ করছি এদিন যে আমরা একজন ফাটাইমু। তারপরে আমার রিকোয়েস্ট, আমার আবেদন অইলো কলাবাড়ি স্পোর্টিং ক্লাবর গেছে, যত ভাইয়াইন্তে আমার ভিডিও দেখবা, যে আপনারা একজন মানুষ দিবা যে ঢাকা সিলেট বাড়ি চিনে, মানে মেডিকেল গেলে একজন বিচক্ষণ মানুষ দরকার। ওলা একজন মানুষ দিবা। প্রয়োজনে আপনারা খেলা কমিটির যারা আছইন, আপনারা যদি, কজন সদস্য আপনারা? আমরা 250 সদস্য প্রায়। 250 সদস্য। আপনে একবার চিন্তা করউক্কা, 50 টেকা করি তুললে একজন মানুষ ঢাকাত যাওয়া, আওয়া, থাকা, খাওয়া সবতা অইবো। ইনশাআল্লাহ। প্রয়োজনে আপনারা তুলিয়া দিবা। নয়তো ই ভাইরে কইবা দায়িত্ব নিতা। আমরা চেষ্টা কররাম, আমরার তো অন্য মেল ইন্ডাস্ট্রি আছে, ঢাকার অনেক অনেক মানুষ। এরপরে আরোকটা কথা কইরাম, যদি দেখা যায় স্পোর্টিং ক্লাবর কেউ আগুয়াইন না, আপনে যাইবা না জালাল ভাই যাইবা? ইনশাআল্লাহ, আমরা চেষ্টা করমু। যারাও দেই, আমরা দায়িত্বশীলভাবে আমরা ফাটাইমু। চেষ্টা করমু আমরা। পক্ষ তনে যাইবা না আপনারা যাইবা? ইনশাআল্লাহ, চেষ্টা করমু আমরা। দায়িত্বশীলভাবে যে পারে গিয়া সবগুলা যে বুঝে, তারে আমরা ফাটাইমু ইনশাআল্লাহ। আপনার ই এলাকার অনেকে দেখরা, আপনারে জালাল ভাইরে, আমি হারুন ভাইর লগে তো মাতিলিছি কিছু সময়, জালাল ভাইরে ই এলাকার অনেকে চিনরা, হয়তো পিছর মানুষরে মাতাইতাম পারাম না, তারা আমরার চেয়েও পরিচিত, আমার চেয়েও পরিচিত। তারপরে আমি এরার প্রতিনিধি হিসাবে আপনারা দুইজনরে লগে রাখছি। ছোটো চকি, যদি চকি ভাঙ্গিলাই, তে তারা ঘুমাইতা কুনানো? ক্যামেরার সামনে যদি অভাবীরেও রাখতাম পারি না, বিপদিরে যদি রাখতাম পারি না, আনতাম কারে লইয়া? এর লাইন আমি সবরে আনতাম পারছি না রে বা ক্যামেরার সামনে। আমার পিছনে 10-15 জন মানুষ। তো জালাল ভাই, আপনারে অনেকে চিনরা, বালা মানুষ হিসাবেও চিনরা, আপনার অনেক প্রিয় মানুষও আছইন, পরিচিত মানুষ আছইন, তারার উদ্দেশ্যে উমামার লাগিন আমার বদরুল ভাই নি, বদরুল ভাই রইয়া কিতা মাতবা, আপনে একটু মাতইন, আমার মাইক্রোফোনটা একটু আতো নিন। আসসালামু আলাইকুম। অসংখ্য ধন্যবাদ প্রাইম সিলেটকে। আসলে মানুষ মানুষের জন্য। আসলে বদরুল ছোট ভাই, তার একটা মেয়ে 3 বছর 5 মাস। আসলে মেয়েটারে দেখার পরে নিজরও আসলে আবেগ ধরে রাখতাম পারলাম না, কারণ এই বয়সও আপনার আমার সবরও মেয়ে আছে, যে আল্লাহ তাআলা আপনারে আমার মেয়ে লইতো, আসলে সবই কষ্ট করলাম অনে, কিন্তু তার মেয়েটারে দেখার পরে আসলে এনে যারা আছি আমরা 20-25 জন, সবারও আসলে চকুর দিয়ে অশ্রু আর, কারণ হে দিনমজুরি মানুষ, অনেক মেল স্টেজে গিয়া কাম করে, কাম করিয়া 500 টাকা, 1000 টাকা পায়। তার যে ঘর, থাকার ঘরটাও তেমন সুবিধা নাই। তো এরপরেও আল্লাহ তাআলা তারে পরীক্ষার মাঝে ফালাইছইন, এত বড় রোগ দিয়া তার মেয়েরে, সব আল্লাহ তাআলার পরীক্ষা। আমরা কেউ ধৈর্য হারা না অইয়া এই মেয়েটার দিকে তাকাইয়া, এই দিনমজুরি বাবার দিকে তাকাইয়া সবে একটু সাহায্য করি। আসলে মানুষ মানুষের জন্য, যারা আল্লাহ তাআলায় আমরারে দিছইন, ইচ্ছা করলে দেখইন আজকে আপনার মেয়ে অইতে পারে, আমার মেয়ে অইতে পারে, আল্লাহ তাআলায় রোগ দিছইন, শিফা আল্লাহ তাআলায় দিবা। আমরা সবাই একটু চেষ্টা করতাম, আর সবার যার যে তৌফিক অনুযায়ী সাহায্য করতাম মানুষ মানুষর লাগি। আর বিশেষ করি যারা দেখরা, লাইভ দেখরা প্রাইম সিলেটর যারা, আসলে আমার নুমান ভাইয়ে বিভিন্ন মসজিদ মাদ্রাসা নিয়া, এই যে গত কয়দিন আগে আমার একটা, আমরার এলাকার একজন শামসুল কইয়া নাম, দুইটা পাও নাই, তাইন লাইভ করছইন, লাইভ করার পরে আল্লাহর হুকুম অইলে অনেক টেকা আইছে। তো আসলে দেখইন, নুমান ভাই অত কষ্ট করি আইছইন, আর তিন চার যদিও মানুষটা দুনিয়াত নাই, হয়, কিন্তু অনেক চেষ্টা করছইন। কিন্তু দেখইন, নুমান ভাই আজকেও চাইর পাঁচজন মানুষ লইয়া আইছইন, তাইন অনেক কষ্ট করি, অনেক দূর থাকি। কিন্তু এই মেয়েটার দিকে তাকাইয়া, এই দিনমজুরি বাবার দিকে তাকাইয়া, আমরা যারা এই লাইভটা দেখরাম, সবাই আমরা যার যির সামর্থ্য অনুযায়ী, যার যির 1000, 500, 5000 যে যেলা পারি, সবে দিয়া হেল্প করতাম। আর এই মেয়েটার দিকে সাহায্যের হাত বাড়াইতাম। আর বিশেষ করি নুমান ভাইর গেছে আমরার আকুল আবেদন, আপনে একটু চেষ্টা করবা, আরও যারা আছইন বন্ধু বান্ধব আপনার যোগাযোগ করবা, আর যারা লাইভ দেখরা সবরে একটু। মানুষ মানুষর লাগিন আর মানবতা হকলর লাগিন। আমরা অনেক সময় হুনছি যে মানুষ মানুষের জন্য, জীবন জীবনের জন্য। আর আমি কইলাম যে মানুষ মানুষর লাগিন আর মানবতা হকলর লাগিন। ভাই, আজকে আপনে আমার বিপদর আইরা আমার কান্দাত, কালকে আপনার বিপদো আমি আপনার কান্দাত যাইমু। আজকে অউ মেয়েটার লাগিন আমি কান্দিয়ার, অউ বাবায় কান্দিরা। কুনু সময় অউ বাবারও যদি ওসিয়ত অয়, অউ এলাকাবাসীর মানুষর ওসিয়ত অয়, আপনার মেয়ের লাগিন, আপনার ছেলের লাগিন, আপনার লাগিন, আপনার মার লাগিন, আপনার বাবার লাগিন, অউ এলাকার মানুষ আপনার কান্দাত যাইবা। কিছু সময় আগে উদাহরণ দিছি যে সিলেটর বিপদো বাংলাদেশর বিভিন্ন জায়গা তনে মানুষ আইছইন, আর ফেনী, কুমিল্লা, নোয়াখালী সহ যে প্রায় 13টি জেলাত যে বন্যায় ভাসিছিন, অউ জাগার বিপদো অউ সিলেটর মানুষ আবার গেছইন। ও ভাই, সাহায্য করতা, আল্লাহর ওয়াস্তে দান করতা, চিকিৎসার লাগিন দান করতা, একটা মেয়ের জীবন বাঁচাইবার লাগিন দান করতা। উপরওয়ালায় কইছইন আমরা উছিলা করতাম, আমরা চেষ্টা করতাম। আমি উছিলা করিয়ার, আমরা উছিলা করিয়ার, এর বিনিময়ে আপনারা দেখরা, আপনারা সাহায্য করলে, আপনারা ভিডিওটা শেয়ার করলে, আপনার মাধ্যমে আপনার বন্ধু বান্ধব, আপনার আত্মীয় স্বজন, যারারে আল্লায় ওসিয়ত দিছে দান করার, সাহায্য করার, সহযোগিতা করার, পরামর্শ দেওয়ার, তারার পরামর্শ দিবা, সহযোগিতা করবা। কেউ লুক পাঠাইয়া দিবা, কেউ বিকাশো পাঠাইবা, কেউ নগদ লইয়া বাড়িত আইবা, কেউ পরামর্শ দিবা, কেউ বুদ্ধি দিবা, কেউ তার অউ বাইচ্চাটার লাগি নমাজ পড়িয়া দোয়া করবা। আমি যারার দান করার মতন সামর্থ্য নাই, আমার ভিডিও দেখরা, আপনারা নমাজ পড়িয়া উমামার লাগিন, উমামার বাবার লাগিন, উমামার মার লাগিন দোয়া করবা, ই পরিবারটার লাগিন দোয়া করবা। বিশ্বর যত জাগাত মুসলমান ভাই বইনাইন বিপদো আছইন, তারার লাগিন দোয়া করবা। এর প্রতিদান আর স্বয়ং আল্লাহ তাআলা দিবা। যারার দান করার মতন, সাহায্য করার মতন ওসিয়ত আছে, আল্লাহ তাআলায় দিছইন, আপনারা সহযোগিতা করবা। যারার ওসিয়ত নাই, মুনাজাতো ই মেয়েটারে রাখবা, আমরারে রাখবা, ভিডিওটা শেয়ার করবা, আপনার মাধ্যমে আপনার বন্ধু বান্ধব অনেকে দিবা। আমি কোম্পানীগঞ্জ উপজেলার শত শত হাজারো প্রবাসী আছইন, বিশ্বের বিভিন্ন দেশো ছড়িয়ে ছিটিয়ে আছইন। আপনারা তো আমারে মায়া করইন, আমি অনেক সময় দেখি আপনারা আমারে মেনশন করইন, আমার ছবি দি পোস্ট করইন, যদিও আমি কই না। আমার অজান্তে যদি আপনারা আমারে এত ভালোবাসইন, এত মায়া করইন, আমি আপনারার গেছে চাইতাম পারি, আমি আপনারার গেছে কইতাম পারি, ইগুন ই মেয়েরে দিরা না, আমারে দিরায়। যদিও আমার কাজো লাগতো না, ই মেয়ের কাজে লাগবো। আমি আপনারার গেছে চাইয়ার। কে ফোন দেখাইবো? যারা আমার লগে বিভিন্ন জায়গা তনে আছইন, আমি আপনারার গেছে চাইয়ার রে বা। আপনারা দিতা। আপনারার গেছে আমি আল্লাহ ওয়াস্তে চাইয়ার, আল্লাহর ওয়াস্তে চাইয়ার। আপনারা এই ভিডিওটা শেয়ার করতা, আপনারা এই ভিডিওত কমেন্ট করতা, আপনারা এই ভিডিওত আপনার বন্ধু বান্ধবরে মেনশন করতা, যারার ওসিয়ত ভালা আছে মেনশন করতা। এমনও তো অইতো পারে আপনার একটা মেনশনে এমন মানুষর দরবারো যাইবো, আপনার এমন এক বন্ধুর গেছে যাইবো, যে বন্ধুর অনেক আছে, লগে লগ ই বাইচ্চাটারে দান করবো। আপনার শেয়ারর কারণে আপনার বন্ধু বান্ধব এমন মানুষর গেছে যাইবো, যারার দান করার ওসিয়ত আছে, যারার সাহায্য করার ওসিয়ত আছে। মুস্তাকিম লুকনরে ফোন করি, ফোন দেওয়ার কারণটা কিতা? আমি লাইভো আছি। তো যারা আমরার লগে আছইন, আমি আপনারার গেছে শেয়ার, সহযোগিতা চাইয়ার, আমার ভিডিওটা শেয়ার চাইয়ার, আল্লাহর ওয়াস্তে ই বাইচ্চার লাগিন, ই বাবার লাগিন সহযোগিতা চাইয়ার। আপনারা ই ভিডিওটা শেয়ার করলে অনেক ভালা মানুষে পাইবা, দেশো, বিদেশো, London, America, Italy, France, কাতার, Kuwait, Saudi, Dubai, Malaysia, Bahrain, নাম জানা অজানা অনেক দেশ, অস্ট্রেলিয়া, অনেক দেশ আছে। ই দেশর প্রবাসী ভাইয়াইন্তে দেখবা, যারা বাংলা ভাষা বুঝইন, যারা আমরার কথা বুঝইন, যারা দিন শেষে, মাস শেষে লক্ষ টেকা ইনকাম করইন হালাল পথে, তারা সহযোগিতা করবা, ই বাইচ্চার লাগিন দোয়া করবা, পরামর্শ দিবা। বাংলাদেশো টেকনাফ, তেতুলিয়া, রূপসা, পাথুরিয়া বিভিন্ন জায়গার ব্যবসায়ী ভাইয়াইন আছইন, যারা হালাল পথে, হালাল পথের মাধ্যমে হালাল ইনকাম করইন, ভালা পথে, ভালা কাজো দান করইন, অউ ভাইয়াইন্তে আমার ভিডিওটা দেখবা, দান করবা। অনেকের কমেন্ট আমি পড়তাম পারছি না রে বা, আসলে আলো কম, উপর দিকে লাইট জ্বলের উপরে দিয়া, চোখো লাগলে কমেন্ট পড়তাম পারি না, আর নিকানো নেট কম, এর কারণে অনেক কমেন্ট পড়তাম পারছি না। আমি কিছু কমেন্ট পড়িলাই, এখনকুর কমেন্ট পড়মু। আমি আপনারারে জানাইলাই, আমি 49 মিনিট আছি, আমি আর 6 মিনিট থাকমু। আপনারার কুনু কষ্ট নি ভাই? জি না, জি না। আমি 55 মিনিট লাইভো থাকিয়া বিদায় নিমুগি, যদি বেশি অয় 1 ঘন্টা। ভালা কাজো লাগিন রে বা কষ্ট, আমি যদি কষ্ট করি, কথা কই, আমার গলা ভাঙ্গি, হয়তো আল্লায় এর প্রতিদান আমারে দিবা, আবার গলা ভালা অইবো। আল্লাহ তাআলায় ভালা করবা নে। ভালা কাজর লাগিন যদি গলা এখান যায়গি গেলোগি। তো যারা আমার লগে আছইন, যারা কমেন্ট কররা, মাহবুব হাসান মাহফুজ ভাই কমেন্ট করছইন, "নোমান ভাই সহযোগিতা থাকবে, আপনাকে ফোন দি।" ভাই ধন্যবাদ, আমার নাম্বার দেওয়া নাই, অউ বাবার নাম্বার দেওয়া। আর আমার নাম্বার যদি পার্সোনাল ভাবে থাকে, আপনে কল দিবা ভাই, ইনশাল্লাহ। আল্লায় মায়ার মানুষ হিসাবে আপনে আমার নাম জানছইন, না তো আমার নাম জানলা না অনে ভাই। এমডি বদরুল ইসলাম, বদরুল ইসলাম না কিতা ভাইর নাম সম্ভবত। চকুত আলো লাগছে, পড়তাম পারি না, বেশ কম দেখিয়ার। ইনশাল্লাহ ছোট্ট মামুনির জন্য দোয়া ভালোবাসা রইল। আমার নামও বদরুল। ভাই, আপনার নামে নাম মিলছে, যদি ভালা অবস্থা থাকে সহযোগিতা করবা, আর আপনে শেয়ার করবা ভিডিওটা, আপনার গেছে চাইয়ার ভাই। শেষ বিকেলের চুয়া আইডি থেকে কমেন্ট, আমার আতো এমন এক মোবাইল টিপা মারি আমার জানো তো ডিলার। যারা আমার লগে আছইন, শেষ বিকেলের ছায়া ভাই, লন্ডনীদের নক করলে বেশি সুবিধা পাবেন। ভাই, আপনার যদি কুনু পরিচিত লন্ডনী থাকে, ভাই বান্ধব আত্মীয় স্বজন দিবা ভাই, যে কেউরে দিলে অনেকে ভাবতে পারে ইটা ব্যবসা, ইটা দালালি, অনেকে ভাবে। ভাই, আসলে অনলাইন এমন একটা পথ অইছে, ভালা কাজর অভাব নাই, অন্য কুনু কিছুর অভাব নাই। তো যারা বিশ্বাস করইন আমরারে, ই এলাকার ভাইয়াইন যত আছইন, আপনারা শেয়ার করউক্কা, আপনারা আত্মীয় স্বজনরে পাঠাউক্কা। ও ভাই, 500 জন মানুষে যদি 1000 করি দেইন, 5 লাখ টেকা অইযায়। কলাবাড়ি স্পোর্টিং ক্লাবে 80,000 টেকা দিলাইছইন, অর্থাৎ ধরলাম 80 জন কমছে, রইলো 420 জন। আমি নগদ পাইছি 2000, 3000, তিনজন, আরও এক ভাইয়ে 500, বিকাশো এক ভাইয়ে পাঠাইছইন 5000, 500, 100, কয়েকশো আইছে। তাহলে আমরার মাধ্যমে এখন পর্যন্ত আনুমানিক যদি 100 জন কমি যাইন, 5 লাখ টেকা লাগলে 500 জনর মাঝে 100 জন কমলে 400 জন, 1000 টেকা আইলে 400 জনে আমরা ই বাইচ্চাটার চিকিৎসা করতাম পাররাম। যদি লাখ মানুষর মাঝেও কিতা 400 জন মানবিক ভাইয়াইন নাইনি, 1 লাখ, লাখ লাখ মানুষে ভাইয়াইন্তে আমার ভিডিও দেখবা, হাজার হাজার মানষে দেখবা, 400-500 মানুষরও কিতা অবস্থা বালা নাইনি? ও ভাই, বিশ্বাস করউক্কা, আমরার কথা বিশ্বাস করউক্কা, লুক পাঠাউক্কা, যাচাই বাছাই করউক্কা, কল দেউক্কা। তাইন কানো একটু কম শুনইন, কানে একটু কম শুনইন, কল দিলে একটু জুরে মাতবা, লাউড স্পিকার দিয়া শুনইন। জন্মগতভাবেই সমস্যা, তবে ইটা ছোট করি আপনারা দেখবা না। আমরা লন্ডন থনে এক ভাইয়ে কল দিছইন, হোয়াটসঅ্যাপ আছে আপনার নানি? হোয়াটসঅ্যাপও তো আছে। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। ও ভাই, বুঝিয়ার, আমরা আসলে, আমরা গরিবর মোবাইল ভাই, আর বেশ কথা যতটুকু পারি আর অতটুকু বুঝিয়া রাখি। আপনে আমার কথা হুনরা নি ভাই? ভাই, আমরা লাইভও আছি সরাসরি, আপনে কল দিছইন, +44, লন্ডন থনে সম্ভবত। তো আমি পিকচার একটা ছাড়ছিলাম, বুঝছইন নি? তো ওটা দেখউক্কা বলে আপনারা পাইছইন নি টেকা, বুঝছইন নি? জি আচ্ছা, জি আচ্ছা। আমরা এক ভাইয়ে হোয়াটসঅ্যাপও নক দিছইন, হোয়াটসঅ্যাপও হামাইছইন। আমরা মেসেজও যাইতাম নি। ধরো মেসেজও হামাইয়া আমারে দেও ভাইয়া, মেসেজও হামাইয়া আমারে দেও। হোয়াটসঅ্যাপ, হোয়াটসঅ্যাপ বুঝো নি, হোয়াটসঅ্যাপ। আমি কিন্তু জুরে মাতা লাগে, তাইন বুঝার লাগে। আপনারা আবার কইবা না যে আমরা তানরে ধমক দিয়ার, কইবা না। এক ভাইয়ে স্ক্রিনশট দিছইন, ওই যে ভাইয়ে কথা কইছইন। ভাই যেহেতু নাম্বারে সাকসেসফুল দেখাইছে, একটু আগে হোক বাদে হোক আইবো। দেখো চাইন ভাই, 2221, অনো দেখউক্কা চাইন, 2221 নাম্বারে টেকা আইছে নি? ভাই, ও তো আমরা লাইভ দেখরা সরাসরি। ও মেসেজও 2221 না আইলে আইবো। আপনে অগুত, অগুত, অগুত। 2221 বিকাশো কুনু মেসেজ না আইলে তাইলে আইবো। আমি আপনার গেছে চাইয়ার। পিছন তনে আমারে লইয়া আশরা, আমি তো সরল সুজা সিধা মানুষ। তারা আমারে লইয়া আশরা। ভাই, লাইটর তলে থাকিয়া যদি আপনারা মাততা, আর এক আধ ঘন্টা মাততা, বুঝলা অনে গর্জনায় কিতা কয়, কোমরে কিতা কয়, জবানে কিতা কয়, ঠুটে কিতা কয়, কবার আপনারা পানি খাইন। তারপরে আমি বেজার নায়, আসো, আমি সরল সুজা সিধা মানুষ। আমার মাধ্যমে যদি পরিবারর লাগিন কুন্তা অয়, ই বাইচ্চাটার লাগিন যদি কুন্তা অয়, আমি খুশি। আমার আল্লাহ খুশি অইবা, আমার পরিবারে দোয়া দিবা। ভাই, নাই নানি? না, 2221 তার নাম্বার, ইটা তো হন থাকি পাঠাইছে। ইনো নাই, আমি কইছি ভাইয়ে পাঠাইছইন, না আইলে একটু পরে আইবো, লন্ডন তনে পাঠাইছইন। মেসেজও 2221 নাম্বারে কুনু টেকা আইছে নি, আপনে দেখউক্কা। তার নাম্বার। তাইলে হন তনে পাঠাইছইন, ইগু মনে হয় নাম্বার দেখাইতো নায়, নানি? না, নাম্বার। আরো মনে হয় ভাই। তো ভাই, ই নাম্বার সঠিক নাম্বার, কল করিয়াও তো দেখছইন, ই নাম্বারে পাঠাইলে সঠিক জাগাত আইবো। আর আমরা ভাই অত দক্ষ মানুষ না, সহজ সরল মানুষ, গ্রামগঞ্জো বসবাস করি, সাধ্যমতো বালা কাজ করি, বালা কাজো থাকার চেষ্টা করি, আল্লাহ তাআলার সান্নিধ্য লাভর লাগিন সাধ্যমতো বালা কাজ করি। তো নেট কম, কথা কিলা যার, প্রিন্ট, ভিডিওর প্রিন্ট কিলা অর, বাইচ্চা দেখাইল যার নি, ও বাইচ্চা নানি? ও ভাই। তুমি কথা কইতা পারো নি আম্মু? তুমি কথা কইতা পারো নি? ভাত খাইছো নি রাত্রে? ভাত খাইছো নি? তুমার মেয়ে মাততো পারে নি? মাততে পারে। মাততো পারে। ভাত খাইছো নি? দুন ধরিয়া মাইক্রোফোন মুখে মেয়েটা চার। বুঝে ইটা কিতা? ইনো মাতিয়া অইবো কিতা? কেনে মাততাম? তো আসলে ফিরিস্তা বাইচ্চা, ইতা বাইচ্চারে, ই বাইচ্চাটা বালা অইলে, বড় অইলে, যখন জানবো যে প্রাইম সিলেট ইনো আইছিন, নুমান ভাই আইছলা, ই এলাকার জালাল ভাই আইছলা, হারুন ভাই আইছলা, সুজন ভাই, হানিফ ভাই, রহিম ভাই, ইরকম হাজার হাজার মানুষে আমার লাগিন দোয়া করছইন, সহযোগিতা করছইন, নমাজ পড়িয়া দোয়া করছইন, আমারে দেখছইন, তারার সহযোগিতায়, তারার সাহায্যে, তারার দোয়ায় আমি সুস্থ অইছি, আমার চিকিৎসা অইছে, আমি বালা অইছি। ই মেয়েটায় কিন্তু আপনারার লাগিন দোয়া করবো। ই মেয়ের মায় নমাজ পড়িয়া দোয়া করবা। আমি যে কথা কইয়ার মায় শুনরা, পিছন পর্দার আড়াল তনে শুনরা। আমি কই প্রত্যেক ওয়াক্ত নামাজো মুনাজাতে দোয়া করবায়, আল্লায় বালা মানুষর গেছে আমরার ভিডিওটা পৌঁছাইতা। যত ভাইয়াইন্তে দান কররা, সহযোগিতা কররা, তারার লাগিন মুনাজাতে দোয়া করবা। আল্লায় তারারে বালা রাখতা, বিপদ আপদ তনে বাঁচাইয়া রাখতা, বিদেশর মাটিত বালা রাখতা, আয়া বেলা তনে দূরে রাখতা, দুর্ঘটনা তনে দূরে রাখতা। কুনু দুশমনরেও আমি বা আমরার, আপনার আমার কুনু শত্রুরেও আল্লায় বিপদো ফালাইয়া প্রাণ নিতা না। হায়াত শেষ অইলে কলিমা নসিব আল্লায় আমরারে, আপনারে আমারে মরণ দিতা। তো যারা আমরার লগে বিভিন্ন বাক্কা সময় ধরি আছইন, মোবাইল কই ভাই, কমেন্ট পড়তাম আছলাম, শেষমেশ কুনু ভাইয়াইন্তে কমেন্ট করছইন নি, একটু দেখিয়া বিদায় লইলিতাম। অনেক ভাইয়াইন আছইন, অনেক তথ্য জানতা চাইন, যদি কই না ভাববা মনে হয় ফেক। সাউন্ডটা একটু কমাইয়া দিলাইন। আমরা কত সময় থাকছি লাইভো একটু দেখইন চাইন। 52 মিনিট। 52 মিনিট, তাহলে আরো 3 মিনিট আমার আতো আছে রে বা। আমি তো 55 মিনিট আপনারার গেছে চাইয়া নিছি। তো যারা আমরার লগে এখনো আছইন বিভিন্ন জায়গা তনে, মোহাম্মদ আব্দুল গাফফার, আমার ক্যামেরা পারসন হেরান অই গেছইন সম্ভবত, তাইন মোবাইল ধরতে ধরতে। মোহাম্মদ আব্দুল গাফফার ভাই, ধন্যবাদ ভাই, ভালোবাসা রইল আপনার প্রতি। আমি সিনিয়র, আমার মায়ার গাফফার ভাই কিছুদিন আগে আক্রমণর শিকার অইছইন, কষ্ট লাগছে শুনিয়া। আমার ভিডিওটা শেয়ার করবা যাতে ভালা মানুষে পায়, সহযোগিতা চিকিৎসা লাইন করতা পারইন। কবির হোসেন, ঢাকা যে যাইবো তার থাকা খাওয়ার ব্যবস্থা আমি করমু ইনশাল্লাহ। ও ভাই, কবির ভাই নামে আইডিটা কে দেখইন চাইন, কোন এলাকার? ভাইরে আমি সিনিয়র না, হয়তো আমার মায়ার কুনু মানুষ। ঢাকাত যে যাইবা আইবা আমার তুমার লগে, তাইনর থাকা খাওয়ার ব্যবস্থা করবা এক ভাইয়ে। আলহামদুলিল্লাহ ভাই, ঢাকার মতন জাগাত থাকা খাওয়া বাক্কা টেকার ব্যাপার, তাও একদিন নায়, কয়েকদিনও তো লাগতো পারে। শেষ বিকেলের ছায়া, ধন্যবাদ। রায়হান আহমেদ জয়, ভাই, আমার ছেলের হার্টে ছিদ্র ছিল, আমার ছেলের সার্জারি হইছে, এখন আলহামদুলিল্লাহ ভালো আছে। আপনি টেনশন করবেন না, ইনশাল্লাহ আপনার বাচ্চা চিকিৎসা করলে ভালো হবে। এক ভাইয়ে কইরা তাইনর বাচ্চার অলা সমস্যা আছিল, চিকিৎসা করাইয়া ভালা অইছে, চিন্তা করতায় না, কান্দিতায় না, নমাজ পড়িয়া দোয়া করতায়, ভরসা রাখতায়। ইনশাআল্লাহ, সবার লাগি নামাজ পড়িয়া দোয়া করমু। তাইন কথা কইলেও আমরা আপনার আমার মতন ভালাভাবে কথা কইতা পারইন না, কানেও কম শুনইন, জুরে মাতা লাগে। আসলে ই তানর লাগিন যদি আপনারা কিছু করতা পারইন, ই মেয়েরে যদি চিকিৎসার ব্যবস্থা করতা পারইন, আল্লাহ তাআলায় আপনারারে এর প্রতিদান দিবা। তৈবুর ভাই, আল্লাহ সহায় হন, আমিন। বদরুল ইসলাম, ইনশাল্লাহ দোয়া রইল। সজীব আহমেদ, আমি আগে 1000 টেকা দিছি, বেতন পাইলে আরো 2000 টেকা দিমু। আলহামদুলিল্লাহ, আমার এক ভাইয়ে 1000 টেকা দিছইন, বেতন পাইলে আরো 2000 টেকা দিবা। আল্লাহ উনারে বরকত দান করতা। আমি আসলে হুজুর নায় রে বা, লাগাইয়া লুগাইয়া কথা কইতাম পারি না, হাদিস দিয়া আর সাধ্যমতো কথা কই, যতটুকু জানি অতটুকু। মোহাম্মদ তাজুল আর যে তাইন কিন্তু কমেন্টে কিতা কররা, রিসার্চ কররা, কুনু ভাইয়াইন্তে কুনু তথ্য জানতা চাও, রিপ্লাই পাইবায়। আর ই রিপ্লাইগুলো বুঝবায় আমরার তরফ তনে দেওয়া অর। অতটুকু দেওয়া অইবো, তাইন তানর নাম্বার দিতা নায়, আমার বদরুল ভাইর নাম্বার দিবা, বদরুল ভাইর অ্যাড্রেস দিবা, অতটুকু সহযোগিতা করবা। আর আমার স্নেহের ভাই, আমরা প্রাইম সিলেট তনেও আমরা রিপ্লাই দিমু ইনশাল্লাহ। যত ভাইয়াইন আমরার লগে বিভিন্ন জায়গা তনে আছইন, এখনো দেখরা, সিদ্দিক ভাই ইনশাল্লাহ দোয়া রইল। বদরুল ইসলাম, ধন্যবাদ। জি ভাই, মেসেজর রিপ্লাই পাইবা। কবির হোসেন, অয় যোগাযোগ রাখবা। কবির ভাই, আপনার নাম্বারটা দিলাইবা, আপনার লগে আমরা যোগাযোগ করিলিমু, আমরার পক্ষ তনে যোগাযোগ করিয়া আপনারারে আমরা যোগাযোগ করাই দিলাইমু। না, সাংবাদিক কবির ভাই নায়, সাংবাদিক সহকর্মী কবির ভাই না, কে কইতাম পারলাম না, আপনারা দেখতা পারইন। আরক কবির ভাই, আনোয়ার মণ্ডল ভাই, আল্লাহ তুমি দয়া করো, সুস্থতা দান করো ভাই, দোয়া করবা, আমিন। বদরুদ্দিন আমার বাগনা যুক্ত অইছইন, আল্লাহ ভালা জানইন, জি বাবা, আল্লায় ভালা জানইন। জালাল আহমেদ, মানুষ মানুষের জন্য আর মানবতা সবার জন্য, সবাই এগিয়ে আসার জন্য আহ্বান রইল। ধন্যবাদ ভাই। জাহির উদ্দিন, জি, জি ভাই, বিশ্বাস আছে ভাই, ধন্যবাদ। আপনারা দোয়া করলে আল্লাহ শিফা দান করবা। কাউসার ভাই, ইনশাল্লাহ দোয়া রইল। শায়েক আহমেদ ভাই, আপনার মেয়ের জন্য দোয়া রইল মালয়েশিয়া থেকে। প্রবাসী ভাই, আপনার যদি অবস্থা ভালা থাকে রে বা, আপনারে আমি জানি না আপনে কাম কররা কিনা, নতুন গেছইন কিনা, ঋণ মারতা পারছইন কিনা, আপনার অবস্থা ভালা থাকলে ও বাচ্চাটার চিকিৎসা লাগিন দিবা। জাহিদ হাসান ভাই, ধন্যবাদ ভাই। সবাই একসাথে সহযোগিতার হাত বাড়িয়ে দিন, আল্লাহ ভরসা। জি ভাই, আল্লাহ ভরসা। আল্লাহ তাআলায় হুকুম করছইন আমি আইছি, আল্লাহ তাআলায় হুকুম করছইন আমি ভিডিও করি, আর আল্লাহ তাআলায় হুকুম করছইন আমি কথা কইতাম পারি, আর আল্লাহ তাআলায় হুকুম করছইন আপনে দেখরা ভালা কাজ। আশা করা যায় আপনারার মাধ্যমে এই বাচ্চাটার চিকিৎসা অইবো। জালাল আহমেদ, ধন্যবাদ ভাই। আমার ছোট ভাই নাইম যুক্ত অইছে, ধন্যবাদ, স্নেহের ভাই নাইম। রেজওয়ানুল হক রাজু, ধন্যবাদ ভাই। শেয়ার করতা অইবা ভিডিও, আপনারার গেছে আমি চাইয়ার, জোর করি কইয়ার শেয়ার করা লাগবো। আমার অন্য এক নিউজ শেয়ার কম করিলিও, ই নিউজটা শেয়ার করো। মানবিক ভিডিও আমি আপনারার গেছে শেয়ার চাই। শেয়ার করলে আপনার আমার মাধ্যমে অনেক ভাইয়াইন্তে দেখবা, দেখলে ই বাচ্চার চিকিৎসার ব্যবস্থা অইবো। তাইনও কিন্তু প্রতিবন্ধী মানুষ, তাইনও আপনার আমার মতন মানুষ। এমনও যদি অয় আজকে আমি কথা জুরে কইয়ার, কালকে কথা কওয়ার আওয়াজ বন্ধ অইযায়, আজকে কানে হুনি আর কালকে যদি কানে হুনি না, আজকে রাতকু ঘুমানির পরে সকালে যদি আর ঘুম ভাঙ্গে না, আজকু ই দুনিয়াত আমার বাস, রাইত ফুয়াইলে আমি হতে পারি এই দুনিয়ার লাশ। এখন আমি বালা আছি, বাঁশো ঝাড়র তলে গিয়া বাঁশ কাটি কামর লাগিন, এমনও অইতো পারে আপনার আমার লাগিন, জনাজার লাগিন, মানে কইবরো বাঁশ দেওয়ার লাগিন বাঁশ কাটা অইতো পারে রাইত ফুয়াইলে। হই যে তুফাজ্জল, আমি একটা ভিডিও দেখছি, একজনর গেছে কইরা 3.5 হাত জাগা চাইরা। জি? 3.5 জাগা চাইরা, ধন্যবাদ খাইরুল আমিন। একটা কমেন্ট আমি পড়মু। এক ভাইয়ে, এক ভাইর গেছে, তান উস্তাদর গেছে 3.5 হাত জাগা চাইরা, কইরা আমার সবতা আছে, 3.5 হাত জাগা দেও। মরার পরে যাতে আমার এনো কইবর দেওয়া অয়। যে মানুষটা মরার আগে কিন্তু ফয়সালা করিয়া যাইতো পারছে কুন জাগাত থাকবো। আল্লায় আমার তুফাজ্জল ভাইরেও বালা রাখতা। আমি সব বালা মানুষরে আল্লায় সবসময় বালা রাখতা। দুনিয়াতে হোক, ইহকালে হোক আর পরকালে হোক। কে এ শামীম ভাই, ধন্যবাদ নুমান ভাই, আর ধন্যবাদ মায়ার ভাই আপনারে ভাই, আমার ধন্যবাদ, আপনারারে আমি ধন্যবাদ দিয়া ছোট করতাম চাইয়ার না। আপনারা মানবিক মানুষ, এর লাগিন আমারে আপনারা বিশ্বাস করইন। হেফাজতকারী, আল্লাহ রক্ষাকারী, আল্লাহ শিফা দানকারী, আল্লায় চাইলে ই বাচ্চা বালা অইবো, ই পরিবারর মুখে হাসি ফুটবো। আপনারার মাধ্যমে অনেক পরিবারর মুখো আমি হাসি ফুটাইছি, আমরার মতন মানুষে অনেক পরিবারর মুখো হাসি ফুটাইরা। ও ভাই, আমি আমার নাম্বার দিছি না, আমরার কুন্তা দিছি না, ও ভাইর নাম্বার দিছি। আমি আমার কৃতিত্ব দেখাইতাম না, এখন পর্যন্ত কুনু জাগাত কৃতিত্ব দেখাইছি না, আল্লাহ তাআলার শুকরিয়া আদায় করি খালি। যে আমি অখান করিলছি, আমি অখান করিলছি, ইলা কইতাম নায়। আমি করমু ইনশাল্লাহ, যাওয়ার আগে আমার সাথে যোগাযোগ করবা। সম্ভবত নাম্বার কমেন্টো দিছইন, দেখতায় পারো। কাউসার আহমেদ, ধন্যবাদ ভাই, ভিডিওটা শেয়ার করবা। জগলু মিয়া, ধন্যবাদ ভাই, আল্লাহ হায়াত দিতা। জিও ভাই। রুকন আহমেদ, আমিন। জাহিদ আহমেদ, দোয়া রইল। জামিল আহমেদ, আমিন। জাকারিয়া আহমেদ সমরু, ধন্যবাদ। কেউর কমেন্ট যদি পড়তাম পারি না, রাগ করবা না। নেটে কেউরটা আগে, কেউরটা বাদে, কেউ লাইভ শেষ করার পরেও আইবো। জাকারিয়া আহমেদ সমরু, ধন্যবাদ ভাই। শায়েক আহমেদ ভাই, ইনশাল্লাহ ভাই সহযোগিতা হবে। আগে যে মালয়েশিয়ার ভাইরে আমি কইছলাম, ই ভাইয়ে কইছইন সহযোগিতা করবা, আমিন। হাবিবুর রহমান ভাই, 4483, সম্ভবত 4483 গেছে ভাইয়া। দেখো ভাই, ওই যে, জি, আমি মেসেজ পড়মু ভাই, একটা মেসেজ আইছে, মেসেজ পড়মু। ধন্যবাদ যারাও কমেন্ট কররা। আমার নাইমে কমেন্ট করছইন, আপনার মানবিক লাইভের মাধ্যমে এই শিশুর জন্য সবার সহযোগিতা কামনা করছি। সবর সহযোগিতা যেন আল্লাহ কবুল করেন, আমিন। জুবায়ের আহমেদ আইছইন লাইভো। জুবায়ের ভাই লাইভো, লাইভ শেয়ার করবা। আমি আসলে আমার চলার পথে কুনু ভাইরে আমি ছোট করি দেখি না, আপনারার গেছে আমি শেয়ার চাইয়ার। জি, ও ভাই, আমারে দেখা যাউক না, কালা লাগুক, আমি মানুষ কালা, বাত্তি মুখো ধরিলাই, আমি কলাম ইয়ার। যারা আমার লগে আছইন, আমার লগে থাকতা রে বা শেষ পর্যন্ত, আমি আপনারার লগে মাততাম চাইয়ার, আপনারার লগে রাখতাম চাইরাম। মোহাম্মদ সিরাজ ভাই, ধন্যবাদ নুমান ভাই, আমি ইউকে থাকি দেখিয়ার, নিজে চেষ্টা করমু হেল্প করা, তাছাড়া আরও অনেকের লগে মাত অইছে এই বিষয়টা নিয়া, আমি হারুন ভাইর লগে যোগাযোগ করমু। আপনে মোহাম্মদ সিরাজ ভাইরে চিনরা হারুন ভাই? জি, তাইন নিজে সহযোগিতা করবা, আর অনেক ভাইর লগে মাতবা, তাইন তানর লাগি আমরা কিন্তু দোয়া করা লাগবো। ওই দোয়া করমু ইনশাআল্লাহ। আচ্ছা, আমি যে আগে আবেদন করছি শুক্রবার আগামীকাইল সাপ্তাহিক ঈদের দিন। জি। ই সাপ্তাহিক ঈদের দিন জুম্মার নমাজ শেষে হুজুররে আগে কওয়া যাইবো নি যে শুধু উমামার লাগিন, উমামার সুস্থতার লাগিন, আর যত ভাইয়াইন্তে ভিডিও দেখছইন, বালা বালা কমেন্ট কররা, সহযোগিতা কররা, সহযোগিতা করবা, সহযোগিতার লাগিন চেষ্টা কররা, ইতা ভাইয়াইন্তর লাগিন মুনাজাতে দোয়া করতা। ইনশাআল্লাহ করমু। আমি নিজে একটা মসজিদর দায়িত্বে আছি, হে আছে বা তারাও আছে মসজিদর, আমরা চাইরটা মসজিদ আমরা দোয়া করাইমু অকল আপনারা আশেপাশের মসজিদো দোয়া করাইবা? জি, ইনশাআল্লাহ করাইমু। আমি আমার ভিডিও যত ভাইয়াইন্তে দেখরা, অনেক মাদ্রাসা ছাত্র আছইন, অনেক ইমাম সাব আছইন, অনেক মুয়াজ্জিন আছইন, আপনারা শুক্রবারে মুনাজাতো দোয়া করবা। অসুস্থ মানুষ ই দুনিয়াত যত জাগাত আছইন, আল্লাহ তাআলা শিফা দান করতা। উমামার নামটা যদি সম্ভব অয় নিবা, নয়তো অলা অইলেও দোয়া করবা, আমার লাগিন দোয়া করবা, আল্লাহ তাআলায় নেক হায়াত দান করতা, বালা কাজর লাগিন যাতে আমি লাগিয়া থাকতাম পারি। আমার জবানরে, আমার ই কণ্ঠরে যেন বালা কাজে রাখইন, সাধ্যমতো যেন অসহায় গরিব মানুষের পাশে থাকি, আমার কলমে যেন গরিব মানুষর লগে থাকে। আমি নিজরে খুব বড় সাংবাদিক দাবি করি না, আমি ছোটোখাটো একটা দৈনিক জাতীয় পত্রিকাত কাজ করি, লেখালেখি করি অনলাইনো, লেখালেখি করি প্রিন্ট পত্রিকাত, আর প্রাইম সিলেটর মতন কয়েকটা মিডিয়া আমার আছে, ফেসবুক, ইউটিউব, ওগুন তো আমি মাতি। সাংবাদিক নায়, তবে সাংবাদিকর ভাব লই মাঝে মাঝে আর কি। আপনারা যতখান মানইন, আপনারা যতখান জানইন, আমি অতখান। তো যত ভাইয়াইন আমার লগে আছইন বিভিন্ন জাগা তনে, আমার কথায় কাজে যদি ভুল অয়, আমারে আগে মাফ করবা, বাদে মানুষরে মাফ করবা। যারাও আছইন, আমার গিয়াস ভাই, ধন্যবাদ, কমেন্ট করছইন, ধন্যবাদ জানাইছইন আমার তাজুলরে। জমির উদ্দিন ভাই, প্রিয় ভাই, আমার লাগিন আমি শেয়ার দিয়ে দিছি, প্রয়োজন পড়লে পাশে থাকবো। জি ভাই, পাশে থাকবা আপনে। রুবেল আহমেদ, আমিন। হুমায়ুন কবির, আল্লাহ হেফাজতের মালিক। জগলু মিয়া, চেষ্টা করমু। ভাই, একটু বিকাশর কমেন্টো যাই, কয়েকটা। আমি আসলে আগে কিতা করতাম পারছি না, কিতা করতাম আছলাম। আগে যদি এক্সট্রা মেসেজগুলো কাটিলতাম, সহজে পড়তাম পারলাম অনে। আর অন্যের মোবাইল বুঝরা তো, নিজের মোবাইল লাখান সহজে টিপাইল যায় না। 190 টেকা আইছে একটা নম্বরে, 4483, বুঝতাম পারছি। আগে যে ভাইয়ে কমেন্টো কইছইন 4483, ই ভাইয়ে 190 টেকা দিছইন। আমিন। ভাই, আপনার হালাল ইনকাম তনে অগুন দিছইন। আল্লাহ তাআলার গেছে লাখো কোটি শুক্রিয়া। আসলে 4483 টেকা নায়, 190 টেকা পাঠাইছইন। আর ভাই, আপনে কষ্ট নিবা না, কইবা না যে ভাই আমারে ছোট করি দেখরা, 4483 কইয়া এখন কইরা অলা। ভাই, যদি আমি 4483 কই আর ই ভাইরে দিতাম পারি না, ভাই বাবা মনে আমি লইয়া যাই আর কি। তান হিসাব আমি মিলাইয়া দিয়া, তানরে বুঝাইয়া দিয়া, এলাকার মানুষরে কইয়া দিয়া আমি যাইমুগি। এমনও অইতো পারে ই আমার আওয়া অইতো না, এমনও অইতো পারে ই পরিবারর গেছে আমার অনেক আওয়া অইতো পারে। তো সব মিলিয়া অইলো আপনারার গেছে আমি চাইয়ার, যত ভাইয়াইন্তেও দিরা, যত ভাইয়াইন্তেও দিবা। 7527 এক নাম্বারে, ইটা মানে আগে কইছি, ও ইটা আগে কইছি, 100 টেকা আইছইন কইছি। তো যত ভাইয়াইন্তে সরাসরি আইয়া দিবা, এলাকার যত ভাইয়াইন আছইন, আমি অনুরোধ করিয়ার, কলাবাড়ি, বুলাগঞ্জ, খালাইরাগ, এরপর কোম্পানিগঞ্জ, কালীবাড়ি, দলইরগাঁও, বন্নি, খাগাইল, গৌরীনগর, খাইদগাঁও, সুন্দাউরা, রাজাপুর, এরপর আরো গ্রাম আছে, কিছু গ্রামর নাম কইছেন, সাতলফার আছে, ফারুয়া, টুকর বাজার, টুকরগাঁও, শিলের ভাঙ্গা, বাংতি। এরপরে একটা ফারুয়া নোয়াগাঁও, একটা হবায় বতুমারা নোয়াগাঁও, একটা জালিয়ারপাড় আছে, সিকাডর নোয়াগাঁও, একটা নোয়াগাঁও খতরা, এরপর সনবাড়ি গ্রাম, বতুমারা, দুফরিপাড়, কত গ্রাম, অর্থাৎ প্রায় শতাধিক গ্রাম ই কোম্পানিগঞ্জ। আমরা কোম্পানিগঞ্জর ভাইয়াইন আগে আগুয়াইবায়। ও ভাই, নিজর গরিবরে আগে দেখবায়, নিকটাত্মীয়রে আগে দেখবায়। আমার জালাল ভাইও কইরা যে অনেক প্রবাসী ভাইয়াইন্তে দিছইন, আমার হারুন ভাইও কইছইন দিছইন, অর্থাৎ যারা দিছইন আলহামদুলিল্লাহ, আরও দেওয়ার চেষ্টা করবা, আমার ভিডিওটা শেয়ার করবা। যারা দিছইন না, যারা হুনছইন না, যারা হুনরা, আপনারা ই ভিডিওটা শেয়ার করবা, আপনারা সাহায্য করবা, আপনারা কমেন্ট করবা, আমরার লাগিন দোয়া করবা, আমরা আপনারার লাগিন দোয়া করমু। শেষমেশ থুড়া মাতিলাও, নমাজ পড়িয়া আমার ভাইয়াইন্তর লাগিন, বইনাইন্তর লাগিন দোয়া করবা, যারা দান কররা, যারা ভিডিওটা শেয়ার করবা, যারা বালা বালা কমেন্ট কররা, আল্লাহ তাআলার গেছে দোয়া কররা। কও। ইনশাআল্লাহ, আমি পাঁচ ওয়াক্ত নামাজ পড়িয়া সবর লাগি দোয়া করমু, সবে আমারে সহযোগিতা করতা, আমার মেয়ের জীবনটা বাঁচাইতাম আমি। নমাজ পড়বায়? ইনশাআল্লাহ, আমি নমাজ পড়ি এবং নমাজ পড়িয়া দোয়া করমু সবর লাগি। আল্লাহ তাআলায় ই ভাইরে, ভাবিরে, দেখছইন ভাই কিতা মেসেজ আইছে, ভাবিরে, ই বাচ্চারে, আমরার কথারে, আপনার আমার কমেন্টরে, আপনারা সব ভাইয়াইন্তর মুনাজাতরে, আপনারা সব ভাইয়াইন্তর দোয়া সহ কমেন্টরে কবুল করতা। এক ভাই লাস্টর নাম্বার, ভাই লাস্ট নাম্বার 7377, না কিতা? ঠিক আছে। ওটা নি? 7377, 100 টেকা এক নাম্বারে আইছে। আল্লাহ তাআলায় আমার ভাইরে কবুল করতা। তো যত ভাইয়াইন্তে দিছইন, যত ভাইয়াইন্তে দিবা, যত ভাইয়াইন্তে হুনছইন, যত ভাইয়াইন্তে হুনবা, যত ভাইয়াইন্তে কমেন্ট করছইন, যত ভাইয়াইন্তে কমেন্ট করবা, যত ভাইয়াইন্তে ভিডিও শেয়ার করছইন, যত ভাইয়াইন্তে ভিডিও শেয়ার করবা, হুনছইন, হুনবা, দেখছইন, দেখবা, বুঝছইন, বুঝবা, সরাসরি আইয়াও দান করতা পারবা, সাহায্য করতা পারবা, চিকিৎসার লাগিন বিকাশও পাঠাইতা পারবা, লোক পাঠাইও পারবা, পরামর্শও দিতা পারবা। আল্লাহ তাআলার গেছে দোয়া করবা। আমি দোয়া চাইয়া আমার লাইভ তনে বিদায় নিয়ার। যারার কমেন্ট করছইন, পড়তাম পারছি না, আমি মাফ চাইয়ার। যারার কমেন্ট করবা, পড়তাম পারিয়ার না, মাফ চাইয়ার। যদি আপনারা এমন কুনু document sign, comment করছইন, কুনু ডকুমেন্টর রিপ্লাই দিছি না, যেমন এমন অইতো পারে হাজার কমেন্ট আইছে, আমি কমেন্টটা দেখছি না, আমিও তো অন্য কাজো যাইতাম পারি, আমারও পরিবার আছে, সংসার আছে, মধ্যবিত্ত পরিবারর মানুষ আমি, আমিও দিন আনি দিন খাই, আমিও কাজ করিতে চলি। অর্থাৎ যদি কমেন্ট দেখি না, প্রাইম সিলেটর ইনবক্সো আইয়া মেসেজ দিবা, রিপ্লাই দিতে দেরি অইতো নায়। আমরা সব সময় মানুষর পাশে আছি। কমেন্ট আইছে নি? যারাও আমার লগে আছইন বিভিন্ন জায়গা তনে, আপনারা কমেন্ট করবা। লাস্ট কমেন্ট নি না কিতা? তো যারাও কমেন্ট করছইন, আপনারা পরামর্শ দিয়া যাইবা। আর আল্লাহ তাআলায় আপনারে বালা রাখতা, আপনারারে বালা রাখতা। আমি বিশ্বাস করি আপনারা যদি ভিডিও শেয়ার করইন, আমি বিশ্বাস করি যদি আপনারা সাহায্য করইন, আমি বিশ্বাস করি যদি আপনারা দোয়া করইন, ই বাচ্চা আবারও সুস্থ অইবো, ই বাবার মুখে হাসি ফুটবো। সম্ভব যদি অয়, তারা যদি জানাইন, ই বাচ্চা যদি বালা অয়, আরোকটা ভিডিও করমু। অনেক জাগাত যাওয়া অয়, আর কওয়া অয় না, অউ কারণে তারা আমরারে জানাইন না। অনেক জাগাত যাওয়া অয়, ভাই, আমি একটা কাজ করিয়া আইলাম, সুস্থ অওয়ার পরে যদি আপনে আমারে জানাইন না যে ভাই আপনার ই লাইভর মাধ্যমে অখান অইছে, অখান অইছে, আমি জানাইমু কিলা? তারপরে আপনারা যে জাগাত, আমি যত জাগাত ভিডিও করি, আমরা যত জাগাত ভিডিও করি, আমি আল্লাহ তাআলারে সাক্ষী রাখিয়া কইতাম পারি, আপনারার দান সঠিক জাগাত যায়। কারণ আমরার কুনু ডকুমেন্টস, আমরার কুনু নাম্বার, আমরার কুনু ব্যাংক অ্যাকাউন্ট আমরা দেই না, দিতামও নায়, দেওয়াতও যাইতাম নায়। আর যদি কুনু সময় যাই, তিল তনে তাল পর্যন্ত হিসাব দিমু অক্ষরে অক্ষরে। এমনও যদি কুনু সময় প্রয়োজন অয় যে এরার কুনু নাম্বার নাই, এমনও যদি প্রয়োজন অয় একটা জাগাতে বালা কাজো যাইতাম, আপনারার সহযোগিতা দরকার, কথা দিলাম। যেলা নুমানরে পাইছইন অলা পাইবা, যেলা দেখছইন অলা দেখবা। ভুল যদি অয় ইনবক্সো আইয়া পরামর্শ দিবা, কমেন্টো পরামর্শ দিবা, অবশ্যই মন খুলিয়া সমালোচনা করবা। আপনে আমার কমেন্ট দেখবা, প্রাইম সিলেটর হাজার হাজার কমেন্ট অয়, আপনারা দেখবা, আমরারে মানুষে গালি দেয়। তার ইচ্ছা, তার খুশি আমরারে গালি দিতো, আমরা প্রতি উত্তরে গালি দেই না। তারে কই, "ভাই ধন্যবাদ, আল্লায় আপনারে হুকুম করছইন, আল্লায় গাইল দেওয়ার মতন তৌফিক দিছইন, দিছইন।" নেক্সটে আর গালি আয় না, অউ ভাইও আমরার গেছে সরি কইন। তো আসলে আমরা এমন জীবন করিব গঠন, মরিলে হাসিবে তুমি, কাঁদিবে ভুবন। এমন জীবন তুমি করিও না গঠন, মরিলে কাঁদিবে তুমি, বরং হাসিবে এই ভুবন। বিদায় নিয়ার, বেশি সময় অইগেছে, কথা কইতে গিয়া যদি ভুল করি, আল্লাহর ওয়াস্তে মাফ করবা। কথায়, কাজে, দেখানোতে কুনু ভুল অইলে মাফ করবা। অউ সব রিপোর্ট, বাইচ্চার হার্টো দুইটা ছিদ্র, বাল্ব দুর্বল, লাঞ্চো পানি, নয়টা সমস্যা মোট। সিলেটর ইবনে সিনা উসমানীত চিকিৎসা করানির পরে সার্জারির লাগিন ঢাকার হার্ট ফাউন্ডেশনো যাওয়ার কথা কইছইন। অখানো যাওয়ার লাগিন আমরা ই আপনারার দরবারে হাজির অইছি। আমার কান্দাত জালাল ভাই আছলা, হারুন ভাই আছলা, তারা যদি আমার ভিডিও দেখে কেউর লগে যোগাযোগ করইন, আপনারার গেছে রিকোয়েস্ট দিবা সাধ্যমতো। আমার ই এলাকার কুনু ভাইয়াইন্তে যদি কেউর গেছে ভিডিও পাঠাইন, কেউর ধারো যাইন, আমার বদরুল ভাই অথবা কুনু ভাইয়াইন যাইন, আপনারা সাহায্য সহযোগিতা করবা। প্রয়োজনে বাড়িত আইয়া করউক্কা, যোগাযোগ করিয়া করউক্কা, কুনু ডকুমেন্টস লাগলে নেউক্কা, সাহায্য করউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। পরিশেষে আবারও কইয়ার, দান করতে প্রয়োজন নয় খুব বেশি ধন, দান করতে প্রয়োজন হয় সুন্দর